ކެތްތެރިކަމަކީ ވަރަށް މުހިއްމު ހުނަރެކޭ. އެހެމަ ހުނަރަކީ ކޮބާތޯ ބަލާލާއިރުގަ ހުނަރަކީ މި ކިޔަނީ ސިފަތަކެކޭ. އެހެމަ ސިފަތަކެކޭ ބުނެފަ ދެން މި ބަލާލަނީ ވާހަކަ ދެއްކުމުގެ ފަންނުގަ ނޫނީ ވާހަކަ ދެއްކުން ތެރިޔަކު އޭނަ މި ހުނަރު ގޮތުގަ ނޫނީ ސިފައިގެ ގޮތުގަ ކިޔާނީ ކޮންކަހަލަ ނޫނީ ކޮބާތޯ އެ ހުނަރުތަކަކީ ނުވަތަ ސިފަތަކަކީ. އެ ބަލާއިރު އެންމެ ފުރަތަމަ ވެސް މިއޮތީ އޮއްޓަރެއް ހުރުން. އެއީ އޭނަގެ ދައްކާ ވާހަކައިގަ އޮއްޓަރެއް ހުންނަން ވާނެ. އެހެމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް ވާހަކަ ދެއްކުން ތެރިކަމުގެ ފަންނުގަ މި ކުރިއަރާ ދާ މަސައްކަތްކުރާ ކޮންމެ ދަރިވަރަކުވެސް މޮޅު ވާހަކަ ދެއްކުންތެރިޔަކަށް ވާ މަސައްކަތްކުރާއިރުގަ މިކަން މި އެނގިފަ އޮތުން. އެހެންވީމަ އެ ހުނަރެއް ކޮންމެ ކުއްޖަކުވެސް ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަނީ. އެހެންވެ ވާހަކަ ދެއްކުމުގެ ހުނަރުގެ ތެރޭގަ ވަރަށް މުހިއްމު ކަމެކޭ އެ އޭނަގެ ދައްކާ ވާހަކައިގަ އޮއްޓަރެއް ގެނައުމަށް މަސައްކަތް ކުރުމަކީ. ދެން އަނެއް ކަމަކީ ރާވާލާގެން ވާހަކަ ދެއްކުން. އެހެމަ މި ދައްކަން ބޭނުންވާ ވާހަކަ ރާވާލުން ވަރަށް މުހިއްމު. އެހެން ނޫން ކަމަށް ވަންޏާ އެއްވެސް މިސްރާބެއް ނެތި ދަތުރުކުރާ އުޅަނދަކަށް އޭނަގެ ވާހަކަ ދެއްކުން ވެގެން ދާނެ. އެހެން ވަކި މިސްރާބަކަށް ގެންދިޔުމަށްޓަކާ، ވަކި އަމާޒަކަށް ވާސިލުވުމަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް މީ ރާވާލުން. މިވެސް ހަމަ ހުނަރެއް، މިވެސް އެ ކުއްޖާ ދަސްކުރަން ޖެހޭ ކަމެއް މީ. ދެން މިއޮތީ މުޚާޠަބު ކުރާ ބަޔަކު ދެނެގަތުން. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، އެ ވާހަކަ ދެއްކުންތެރިޔާ ދައްކާ ވާހަކަ އަޑުއަހަން ތިބި އޯޑިއަންސަކީ ކޮބާތޯ؟ އެ އޯޑިއަންސަކީ ކޮން ބައެއްތޯ؟ އެންމެ ކުޑަމިނުން އެ އޯޑިއަންސަކީ ކޮބާކަން ދެނެގަނެވިފަ އޮތުން އެއީ ވާހަކަ ދެއްކުމަށް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް އަދި ފަސޭހައެއް އެއީ. ދެން އޮތް އަނެއް ކަމަކީ، އާއްމުގޮތެއްގަ މި އަޅުގަނޑުމެން މިހެން ވާހަކަ ދައްކަމުން ދާއިރުގަ ގެންގުޅޭ އިބާރާތްތަކާ، ލަފްޒުތަކާ، އެހެން ގޮތަކަށް ދަންނަވަނަމަ ބަސްކޮށާރު ގެންގުޅޭ ގޮތާ، މި ހުރިހާ ކަމެއް ކުޑަކުޑަކޮށް މި ވާހަކަ ދެއްކުން ތެރިޔަކު މައުޟޫޢަކަށް އިންސާފު ކުރަމުން ދާއިރުގަ ތަފާތުވާނެ. އެހެން މިކިޔަނީ އާއްމު އިބާރާތަށްވުރެން އިބާރާތް ފަށުވިވުން އެއީ ވަރަށް މުހިއްމު ކަމެކޭ. ހަމަ މިއާ އެކު، ހަމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް، ވަރަށް މުހިއްމު ސިފައެއް އެއީ ވާހަކަ ދެއްކުން ތެރިޔާ އެ ދައްކަނީ ދިވެހި ބަހުން ކަމަށް ވަންޏާ ދިވެހި ބަހުން، އިނގިރޭސި ބަހުން ކަމަށް ވަންޏާ އިނގިރޭސި ބަހުން، އަދި ކޮންމެ ބަހަކުން ވާހަކަ ދެއްކިޔަސް އެ ބަހެއްގެ ގަވާއިދުތަކާ ހަމަތަކަށް އެއްގޮތަށް ވާހަކަ ދެއްކުން. މީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހަމަ އެއާ އެއްކޮށް މި ކުރިން ވެސް ހެނދުނުގެ ދަންފަޅީގަ މި މުދައްރިސަކު ފާހަގަކޮށްދެއްވި ގޮތަށް މިހާރު އަޑަށް ގެންނަން ޖެހޭ ބަދަލު. މީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ބަދަލެއް މީ. ވާހަކަ ދެއްކުން ތެރިޔާ އޭގެ ޒާތުގަ އޭނަ އަޑަށް ގެންނަން ޖެހޭ ބަދަލުތަކެއް ހުންނާނެ. އެ އަޑަށް ބަދަލު ގެނައިމަ ދެން މި ވާގޮތަކީ އެ ދައްކާ ވާހަކަޔާ ގުޅޭ ގޮތުން އަޑުއަހަން ތިބޭ މީހުންގެ ޝައުގުވެރިކަން އިތުރުވެގެންދޭ. ވާހަކައިގެ ތެރެއަށް އަޑުއެހުންތެރިން ވައްދާލަދޭ. އެހެން އަޑަށް ޖެހޭނެ ބަދަލުތަކެއް ގެންނަން. އަޑުގެ ވޭރިއޭޝަނެއް ޖެހޭނެ ގެންނަން. މިސާލަކަށް ބައެއް ފަހަރު ހުރެދާނެ އަޑު ވަރަށް ގަދަކޮށްލަން ޖެހޭ ވަގުތެއް. ހަމަ އެއާއެކު ވަރަށް އަޑު ތިރިކޮށްލަން ޖެހޭ ވަގުތެއް އަތުވެދާނެ. އެހެން އެވެސް ހުނަރެއް. އެހެން އެ ހުނަރު މި ދަސްކުރުމަށްޓަކާ ތި ލޮބުވެތި ދަރިވަރުން ޖެހޭނެ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. އެހެން މަސައްކަތް ކުރާ ވަރަކަށް މި ކޮންމެ ހުނަރަކީ ވެސް ދަސްވެގެން ދާނެ ހުނަރެއް. ދެން އޮތީ ހަމަ މި އަޑަށް މި ބަދަލުތައް ގެނައުން ކަހަލަ ކަމެއް ހަމަ މި ހަރަކާތް މި. ވާހަކަ ދެއްކުން ތެރިޔާ ހަމަ ހުއްޓި ހުރެ އެއްވެސް ހަރަކާތެއް ނުގެނެސް ވާހަކަ ދެއްކުމަކީ އެއީ އޭގެ ޝައުގުވެރިކަން ވަރަށް ކުޑަވާ ކަމެއް. މިސާލަކަށް ހަމަ މުދައްރިސަސް މި ޕޯޑިއަމް ކައިރި ހަމަ މިހެން ހަމަ ހުއްޓިލާ ހުރެފަ ހަމަ ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މިހެން ކިޔާފަ ހަމަ އެއްވެސް ހަރަކާތެއް ނުގެނެ ހުރެ ވާހަކަ ދެއްކިދާނެ. ހަމަ އެމީހާ ހުއްޓި ހުރި ގޮތަށް. އެހެން ނަމަވެސް، ކޮންމެ ކުއްޖަކުވެސް ސަމާލުކަން ދޭންވާނެ ވާހަކަ ދައްކާ އިރުގަ އެ ވާހަކަ ދެއްކުމާ އެއްގޮތަށް އޭނަގެ މި ހަރަކާތަށް ބަދަލު ގެނައުން. އެ ވަރަށް މުހިއްމު ކަމެއް. ދައްކާ ވާހަކަޔާ އަޑާ ހަރަކާތާ ވާންޖެހޭނެ ގުޅި ލާމެހިފަ ހުންނަ އެއްޗެއް. މީ ހަމަ އެއްބަނޑު އެއްބަފާ ދެބެން މީ ހަމަ. ވާހަކަ ދެއްކުމުގަ އެ ހުނަރަށް ބަލާއިރުގަ މި އަޑަށް ގެންނަންޖެހޭ ބަދަލާ އަދި ހަރަކާތާ މީ ހަމަ އެއްބަނޑު އެއްބަފާ ދެބެން، ވައްކެއް ނުވާނެ، އެކުގަ އުޅޭނެ. އެހެންވީމަ ދެން އޮތީ މިޒާޖަށް ބަދަލު ގެނައުން. މީ ފަހަރެއްގަ ތިކުދިން ސުވާލު އުފައްދަފާނެ. ކޮބާހެއްޔޭ މިޒާޖަށް ބަދަލު ގެނައުމަކީ؟ މި ހަމަ ސުވާލަކަށް ވެދާނެ. މިޒާޖަށް ބަދަލު ގެނައުމޭ މި ކިޔަނީ މިހާރު ދައްކާ ވާހަކަ. އެ ދައްކާ ވާހަކަޔާ ގުޅޭ ގޮތުން އޭނަގެ މިޒާޖަށް، އޭނަގެ މޫނުމަތީގެ ހަރަކާތަށް ނޫނިއްޔާ އޭނަޔަށް ބަދަލު އަންނަ ހާލަތު އާދޭ. މިސާލަކަށް ވަރަށް މުހިންމު ކަމެއް މި ވާހަކަ ދެއްކުންތެރިޔަކު މައުޟޫޢަކަށް އިންސާފު ކުރަމުން ދާއިރުގަ އޭނަ މި ދައްކަނީ ވަރަށް އެއްކަލަ މި ހީ ސަމާސާ ކޮށްލާ ސަކަރާތް ޖަހާލާ ކަހަލަ މި ވާހަކައެއް މި ދައްކަނީ. އެކަމް އޭނަ ހުންނަނީ ހަމަ ވަރަށް ސީރިއަސްކޮށް، ވަރަށް ރުޅި އައިސް، ވަރަށް ހަރުކޮށް. އެހެން ވެއްޖިއްޔާ އޭނަ ގޯސް. މިސާލަކަށް މި ދެންނެ މި އިޝާރާތަށް ދެން މި ގެނައި ގޮތަށް. އެހެމަ ވަރަށް މުހިއްމު ކަމެއް މީ ވާހަކަ ދައްކާ ކުއްޖާ އޭނަގެ އެ ދައްކާ ވާހަކަޔާ ގުޅޭ ގޮތުން އޭނަގެ މިޒާޖަށް އަންނަ ބަދަލުތައް މި ވާހަކައިގެ ތެރެއަށް، އެ ވާހަކައިގެ އަންނަ ބަދަލުތައް އޭނަގެ ވާހަކައިގެ އަސަރަށް މި އޭނަގެ މިޒާޖަށް ބޭރަށް ފެންނަ ގޮތަށް ބަދަލު ގެނައުން. އުފާވެރިކަމުގެ ވާހަކަ ދައްކާއިރުގަ އޭނަގެ މޫނުމަތިން އުފާވެރިކަމުގެ އިޙްސާސް ކުރެވެން ވާނެ. ހިތާމައިގެ ވަގުތުގަ އޭނަގެ ވާހަކައިގެ ހިތާމައިގެ އަސަރު ހުންނަން ވާނެ. މި ރުޅިއައިސް ހިތްހަމަނުޖެހުމުގެ ވާހަކައެއް ދައްކާއިރުގަ އެ އަސަރު އޭނަގެ ވާހަކައިގަ ހުންނަން ވާނެ. މިއަށް މިކަހަލަ މި ގޮތަކަށް އޭނަގެ ވާހަކަ ބައްޓަން ކުރުމަށް މި އަޅުގަނޑުމެން މި ކިޔަނީ އެކަލަ މިޒާޖަށް އެ ބަދަލު ގެނައުމޭ. މީ ގާތްގަނޑަކަށް ޖުމްލަ ގޮތެއްގަ މީ ވަރަށް ބައިވަރު ވާހަކަތައް މީގަ އެބަހުރި. އެހެންނަމަވެސް މުދައްރިސް ހަމަ ކޮންމެސް ވަރަކަށް މި ޚުލާސާ ކޮށްލާފަ މިހިރީ ނުކްތާތަކެއް ނަގާފަ ތިކުދިންނަށް ހަމަ މި ހަނދާން އާކޮށްދިނުމުގެ ގޮތުން. ދެން މިއޮތީ ތި ލޮބުވެތި ދަރިވަރުންނަކީ މިހާރު ކުރިއަށް އޮތް ޤައުމީ ވާހަކަދެއްކުން މުބާރާތަށް ތައްޔާރުވާ ކުދިން. އެހެންވީމަ، މި މުދައްރިސަށް ހީވޭ ވަރަށް ބޮޑަށް ތިކުދިންނަށް މުހިންމުވާނެހެން އަދި އެނގެން ވެސް ބޭނުންވާނެހެން މި އިންސާފު ކުރާއިރުގަ މި ބަލާ މުހިންމު ބައިތަކަކީ ކޮބައިކަން. އެ ވަރަށް މުހިންމުކޮށް، މި ވަރަށް މުހިންމު ބައެއް މީ މިއަދުގެ ސެޝަންގަ ތިކުދިންނަށް އެނގެން ވެސް ޖެހޭ ބައެއް މީ. އެހެންވީމަ އިންސާފު ކުރާއިރުގަ މި ބަލަނީ މައިގަނޑު ގޮތެއްގަ ރޭވުމާ، އޮއްޓަރާ، ވާހަކަ ދެއްކުންތެރިކަމާ، ބަހުގެ ގަވާއިދާ ހަމަޔާ، އަޑާ ރާގާ، ހަށިގަނޑާ ލޮލުގެ ހަރަކާތް. ދެންމެ މުދައްރިސް ކުރީބައިގެ ކިޔާދިން ސިފަތައް ނޫނީ ހުނަރުތައް ވަރަށް ބޮޑަށް މީގެ ތެރޭގަ ފެންނަން ޖެހޭނެ. މިސާލަކަށް އެންމެ ފަހުގެ ނުކުތާގަ ދެ ނުކުތާ ބަލާލީމަ އަޑާ ރާގުވެސް ހަށިގަނޑާ ލޮލުގެ ހަރަކާތްވެސް ދެން މިހިރި ކަންކަން މީގެ ތެރޭގަ އެ ޝާމިލުވެގެން އެބަ އާދޭ. އެހެން ނަމަވެސް މުދައްރިސް ފާހަގަކޮށްލާ ބުނެލަން ބޭނުންވާ އެއްވާހަކައެއް އޮވޭ. އެއީ އަސްލު މި ކިހިނެއް ހެއްޔޭ މި ބައިތަކަށް މާކްސް ދީފަ ހުންނާނީ ނުވަތަ މާކްސް ދެނީ ކިހިނެއް ހެއްޔޭ؟ އެހެންވީމަ މި މުދައްރިސުންގެ ސަމާލުކަމަށް ވެސް ހަމަ ދަންނަވާލަން ބޭނުން. މި މާކްސް މި ދޭއިރުގަ މާކްސް މި ދެވެނީ މުދައްރިސުން އެނގިވަޑައިގަންނަވާނެ އެކި ބައިތަކަށް އެކި މިންވަރަށްކަން އެކި ވަރަށް. އެހެންވީމަ ދަރިވަރުން ވާހަކަ ދައްކާއިރުގަ މިއަދު މުދައްރިސް ހަމަ ތި ދަރިވަރުންނަށް ހަނދާންކޮށްދޭން ބޭނުންވާ އެއްޗަކީ މި އެންމެ ބޮޑަށް ސަމާލުކަން ދޭންވާނެ، ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ މުހިންމު މީގެ ތެރޭގަ އެންމެ ގިނަ މާކްސް ލިބޭ ބައިތަކަށް މި ސަމާލުކަން ދިނުން ވަރަށް މުހިންމު. ވަރަށް ގިނަ ފަހަރަށް ދިމާވާ ކަމެއް މީ އެގޮތަށް ވިސްނުމުގަ ނެތި ވާހަކަ ދެއްކީމަ ބައެއް ކުދިންނަށް ބައެއް ފަހަރަށް ދެރަގޮތްވެސް ވޭ. އެއީ މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާ ކުއްޖަކު ވާހަކަ ދައްކަން އަރާފަ އެ ކުއްޖާ ބޭނުންވަނީ ހަމަ ހަގީގަތުވެސް ކޮންމެ ކުއްޖަކުސް ބޭނުންވާނެ ވަރަށް މޮޅަށް ވާހަކަ ދައްކަން. އެހެންވީމަ ވަރަށް ރީތިކޮށް އޭނަ ފެށުމެއް ގެންނަން ބޭނުން. އަދި އޭނަގެ އެ ފެށުމުގެ ތެރެއަށް މި ޙަމްދު ޞަލަވާތާ މި މުޚާޠަބު ކުރުމުގެ ބައިވެސް މައުޟޫޢާ ވަރަށް ބޮޑަށް ގުޅުވާލާފަ އޭނަ މި ގެންނަނީ. ދެން އެހެން ގެންނަން އުޅުމުގެ ތެރޭގަ ތަންކޮޅެއް ދިގުވެސް ވޭ އެބަ. މިސާލަކަށް ބަލަމާ ހިނގާ، ދަށު އުމުރުފުރާ ކުއްޖަކު ވާހަކަ ދައްކަން މި ލިބެނީ 3 މިނިޓާ 5 މިނިޓު ކަމަށް ވަންޏާ، އެއްކަލަ މި ފެށުމަށް އޭނަ އެބަ ހޭދަކުރޭ ގާތްގަނޑަކަށް 2 މިނިޓު ނޫނީ 1 މިނިޓާ އެތިކޮޅެއް. ހަމަ އެހާކަށްވަރުގެ އަދަދެއް މިސާލަކަށް ދެނީ، ހޭދަކުރަނީ ޔޯ ނިންމުމަށް. އެހެން ވެއްޖިއްޔާ އޭނަ ޖުމްލަ މި ލިބޭ 5 މިނިޓުގެ ތެރެއިން އޮއްޓަރު ނުވަތަ މި ވާހަކަ ދެއްކުމުގެ މައިގަނޑަށް އޭނަ ހޭދަކުރާނީ ކިހާވަރަކަށްތޯ؟ އެމަ މި ވާހަކަ ދެއްކުމުގެ މައިގަނޑަށް އެބަ އޮވޭ ވަރަށް ގިނަ މާކްސް. މިސާލަކަށް މި ރޭވުންތެރިކަމުގެ ބަޔަށް ކިހާވަރަކަށްތޯ މި އޮންނަނީ؟ އޮއްޓަރަށް ކިހާވަރަކަށްތޯ މި އޮންނަނީ؟ ވާހަކަ ދެއްކުންތެރިކަމަށް ކިހާވަރަކަށްތޯ މި އޮންނަނީ؟ މިގޮތަށް މި މުދައްރިސް މި ބުނެދެނީ. އެހެންވީމަ ބޮޑަށް މާކްސް ލިބޭނެ ކަމަށް މި ފާހަގަކުރެވޭ ބައިތަކަށް ސަމާލުކަން ދިނުން ވަރަށް މުހިންމު. އެހެންނަމަވެސް ކޮންމެ ބަޔަކަށް ވެސް ސަމާލުކަން ދީގެން ރަނގަޅު ނަތީޖާއަކަށް ހަމަ ދާން ފަސޭހަ ވާނީ އަދި ދެވޭނީ ވެސް. ދެން މި ސެޝަންގަ މުދައްރިސް ބޮޑަށް އަލިއަޅުވާލާނީ ދެންމެ މިކިޔާދިން ބައިތަކުގެ ތެރެއިން ރޭވުމާ އޮއްޓަރަށް. ދެން މި އަނެއް ސެޝަންގަ ދެން ހުރި ބައިތަކަށް މި އަލިއަޅުވާލެވޭނެ. ދެން ކުރީގެ ބައިތަކުގަވެސް އެހުރީ ދެންމެ ފާހަގަކުރި މާކްސް ދޭ މިންގަނޑުތަކުގެ ތެރޭގަ ހިމެނޭ ބައިތަކަށް ވާހަކަ ދެކެވިފަ. އެހެންވީމަ މުދައްރިސް ބޮޑަށް ވާހަކަ ދައްކާނީ މިބަޔަށް. މިހާރު ރޭވުން. ރޭވުމަށް ޖުމްލަކޮށް މި ދެވެނީ 5 މާކްސް. އެއީ ދެން ހުރިހާ ކުދިންވެސް އެނގެންޖެހޭ އެއްތަންކޮޅު އެބައޮތްކަންނޭނގެ. ޖުމްލަ ލިބޭނީ ފަނޑިޔާރެއްގަ އަތުގަ އޮންނަނީ ޖުމްލަ 50. އޭގެ ތެރެއިން 5އް މި ލިބެނީ ރޭވުމަށް. އެހެންވީމަ ރޭވުމުގެ ތެރޭގަ މިއޮތީ އެ މައިގަނޑު ރާވާލާފަ އޮންނަ ގޮތް. ރޭވުމަށް މާކްސް ދޭއިރުގަ ބަލާނެ މި ތިން ކަންތައް، މި ފާހަގަކޮށްފައި ތިން ކަންތައް، ތިން ކަމަކަށް. އެއީ މައިގަނޑު ރާވާލާފަ އޮތް ގޮތް، ފެށުން ގެންނަ ގޮތް، ނިންމުން ގެންނަ ގޮތް. އެހެންވީމަ މުދައްރިސް ކުރިން ދެއްކި ވާހަކައެއް ހިނގާ ޖެހިލަމާ. މިހާރު މި ކަންތައްތަކުގަ ބަލާއިރުގަ މި ތިން ކަމެއް މިއޮތީ. އެހެންވީމަ މި ކަންތައްތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ މިއޮތީ މައިގަނޑު ރާވާލާފަ އޮތް ގޮތް. އެހެންވީމަ ރޭވުންތެރިކަމަކީ އެއީ ވަރަށް މުހިންމު އެއްޗެއް. އެހެންވީމަ ކޮންމެ ކުއްޖަކުވެސް ރަނގަޅަށް މައުޟޫ ރާވާލަން ޖެހޭނެ. އަދި ރަނގަޅު ފެށުމެއް ގެންނަން ޖެހޭނެ. އަދި ރަނގަޅު ނިންމުމެއް ވެސް ގެންނަން ޖެހޭނެ. އެހެންވީމަ، އެހެންނަމަވެސް ޖުމްލަ މި ކަންތައްތައް ކުރީމަ މި ހުރިހާ ކަމަކަށް ނޫނީ މި ބައިތަކަށް މި ލިބެނީ 5އް. އެހެންވީމަ ފަނޑިޔާރުން އަތުގަ އޮންނަ ރުބްރިކަށްގަ ހުންނާނެ މި 5އް ބަހާލެވިފަ ހުރި ގޮތް. ކިހިނެއްކަން އެ 5އް ބަހާލެވެނީ. އެންމެ މޮޅަށް ވާހަކަ ދައްކާ ކުއްޖަކަށް ލިބޭނެ އެބަޔަށް 5އް. މިސާލަކަށް މި ހުރި އެންމެ ފުރިހަމަ ވާހަކަ ދައްކާ ކުއްޖަކަށް އެ ލިބެނީ 5އެކޭ. އެހެން ބަލަމާ ހިނގާށޭ ތި ލޮބުވެތި ދަރިވަރުންނަށް މިބަޔަށް އެންމެ ގިނަވެގެން ވެސް ހަމަ ލިބެން އޮތް ވަރަކީ 5އެކޭ އަސްލު. އެހެންވީމަ ވަރަށް ރީތި ފެށުމެއް، ވަރަށް ރީތި ނިންމުމެއް އަދި ގެނެޔަސް، އޮއްޓަރު ރަނގަޅަށް ގެނެސް ނުދެވިއްޖެ ކަމަށް ވަންޏާ ކިހިނެއް ވާނީ؟ މުޅިން ސަކަރާތް ވާނީ. އެ ރަނގަޅަކަށް މި ސްކޯއެއް ނުކުރެވޭނެ، ރަނގަޅު މާކުހެއް ނުވެ ލިބޭނެ. އެހެން އޮއްޓަރުގަ ދެން މިއޮތީ މިބައިގަ އޮއްޓަރުގަ މި ހިމެނެނީ 15. އެއީ 15 މާކްސް ލިބޭނެ އޮއްޓަރަށް. އެއީ މައުޟޫޢާ އޮއްޓަރުގެ ކަމު ބައިގަ މި ބަލަނީ މައުޟޫޢާ ގުޅޭ މުހިންމު ހަރުދަނާ މައުލޫމާތު. އެ މައުލޫމާތު ހުށައަޅާ ދޭއިރުގަ އެ ހަވާލާ ދޭ، ހަވާލާ ދިނުން. މީ މުދައްރިސް މި ސެޝަންގަ ތިކުދިންނަށް މާކްސް ދޭ ބައިތަކުގެ ތެރެއިން ބުނެދޭން ބޭނުންވާ އެންމެ މުހިންމު ދެ ބަޔަކީ. ދެން ދެންމެ ފާހަގަކުރި ބައިތަކުގެ ތެރެއިން ރޭވުން. ދެންމެ މި ކިޔާދިނީތާ 5 މާކްސް ލިބޭނެ ރޭވުމަށް. އެހެން މިއޮތީ ރޭވުން. ކޮބާ ރޭވުމަކީ؟ ރޭވުމޭ މި ކިޔަނީ އެކަލަ ދައްކަން ބޭނުންވާ ވާހަކަ ގެންދާނެ ގޮތެއް ތަރުތީބުކޮށްލުން ނުވަތަ އެ ރާވާލުން. އެ މައުޟޫޢެއް ލިބުނީމަ އެ މައުޟޫޢުގަ ދައްކާނީ ކޮން ވާހަކައެއްތޯ؟ އެ ދައްކާ ވާހަކަތައް ތަރުތީބުކޮށްލުން މި ކިޔަނީ ރޭވުން. އެހެންވީމަ މީ ރޭވުމަކީ. އެހެންވީމަ ކުޑަކޮށް މި ބަލާލަމާ ހިނގާ ރޭވުމުގެ ތެރޭގަ ވަރަށް މުހިންމު ކަމެއް މި މައުޟޫޢެއް ކުއްޖަކަށް ލިބުނީމަ އެ މައުޟޫޢަށް ތައްޔާރުވުން. ނިކަން ވިސްނާލަމާ މި ކުރަންޖެހޭ ކަމެއް ރަނގަޅަށް ނޭނގިއްޖިއްޔާ އެކަމެއް ކުރާކަށް ނޭނގޭނެތާ. އެހެންނުވާނެ. އެހެންވީމަ ކޮންމެ ކުއްޖަކުވެސް ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭނެ މައުޟޫޢެއް ލިބުނީމާ އެ މައުޟޫޢުގައި ބުނަނީ ކީކޭ ކަން އަމިއްލައަށް ދެނެގަތުން. މައުޟޫޢު އެނގުން ނުވަތަ މައުޟޫޢު ފަހުމްވުން. އެ މައުޟޫޢު އެނގުނީމާ، މައުޟޫޢު ރަނގަޅަށް ދެނެގަނެވުނީމަ ދެން އެނގޭނީ އެ މައުޟޫޢުގަ ދައްކާނީ ކޮން ވާހަކައެއްކަން. އެހެންތާ ވާނީ. އެހެންވީމަ މައުޟޫޢު ރަނގަޅަށް ދެނެގަނެވިއްޖެ ކަމަށް ވަންޏާ ވަރަށް ރަނގަޅު މިސްރާބަކަށް ދަތުރު ކުރެވޭނެ. އެހެންވީމަ ފުރަތަމަ ކަންތައް އެއީ ކޮންމެ ކުއްޖަކުވެސް މައުޟޫޢު ރަނގަޅަށް ދެނެގަތުން. އެ މައުޟޫޢު ރަނގަޅަށް ދެނެގަނެވިގެން މައުޟޫޢުގަ ދައްކާނެ ވާހަކަޔާ ގުޅޭގޮތުން މައުލޫމާތު ހޯދޭނީ ނުވަތަ އޮއްޓަރު އެއްކުރެވޭނީ. ހަމަ އެބީދައިން މި މައުޟޫޢު ރަނގަޅަށް ދެނެގަނެވިގެން ރަނގަޅަށް މައުޟޫޢު ރާވާލެވޭނީ، މި މައުޟޫޢުގަ ދައްކާނީ ކޮން ވާހަކައެއްކަން އެނގޭނީ. އެ މުދައްރިސް އެއޮތީ ތިރީގަ މި މައުޟޫޢެއް މި ލިޔެދީފަ. އެއީ އަލްމަރުޙޫމް ޙުސެން ޞަލާޙުއްދީނުގެ އަދަބީ ޚިދްމަތްތައް. މީ ކުރީ އަހަރުގަ، އަހަރެއްގެ މުބާރާތުގަ މައުޟޫޢެއް ގޮތުގަ އޮތް މައުޟޫޢެއް. އެ މިސާލަކަށް ކުއްޖަކަށް ލިބުނީޔޯ މި މައުޟޫޢު. އެހެންވީމަ އެ ކުއްޖަކަށް އެނގެންވާނެ މި މައުޟޫޢުގަ މި ބުނަނީ ކޯންޗެއްކަން ނުވަތަ މި މައުޟޫޢުގަ މި އޭނައަށް ދޭހަވާން ވާނެ. އެހެންވީމަ މިސާލަކަށް މިއޮތީ އަލްމަރުޙޫމް ޙުސެން ޞަލާޙުއްދީނުގެ އަދަބީ ޚިދުމަތްތައް. އެހެންވީމަ މި މައުޟޫ، ކޮންމެ މައުޟޫއެއް ލިބުނަސް އެ މައުޟޫގެ ބުނާ އެއްޗެއް އެނގިފަ އެ މައުޟޫގެ ވަކި ދިމާލަކަށް ބާރުލާން ޖެހޭ ކަމަށް ވަންޏާ އެ ބާރުލާން ޖެހޭ ތަނެއް ވެސް އެނގެންވާނެ. މިހާރު މި ވަރަށް ފަސޭހަ ގޮތެއް ބައެއް ފަހަރަށް ހުރިހާ މައުޟޫއެއް ނޫން، ބައެއް މައުޟޫތަކުގަ ސުވާލު އުފެއްދުން. އެ މައުޟޫއަށް ޖަވާބެއް ދޭން ވެގެން. މި މައުޟޫގަ ކޮން ވާހަކައެއް ދައްކާނީ؟ މި މައުޟޫގަ މިއޮތީ އަލްމަރްޙޫމް ޙުސައިން ޞަލާޙުއްދީނުގެ އަދަބީ ޚިދްމަތްތައް. އެހެންވީމަ، މި މައުޟޫގަ އެ ކުއްޖާ ދައްކަން ޖެހޭނެ ވާހަކަޔަކީ ޙުސައިން ޞަލާޙުއްދީނުގެ އަދަބީ ޚިދްމަތްތަކުގެ ވާހަކަ. މީގެ ވަރަށް މުހިއްމު ކަމެއް، ބާރުއަޅަން ޖެހޭ ކަމެއް އަދަބީ ޚިދްމަތްތައް. އެހެންވީމަ، މި ސުވާލަށް ޖަވާބަކީ ދޭން ޖެހެނީ ސުވާލަކީ އޭނަގެ އަދަބީ ޚިދްމަތްތަކީ ކޮބާ ހެއްޔޭ؟ އެ ސުވާލަށް ޖަވާބު ދަރިވަރު ދިނީމާ، އެއޮތީ އެ މައުޟޫއަށް އިންސާފު ކުރެވިފަ. މި ވަރަށް ގިނަ ކުދިންނަށް ދިމާވާ މައްސަލައެއް އޮވޭ ނުވަތަ ދިމާވާ ކަމެއް އޮވޭ. މިހެން މައުޟޫއެއް ލިބުނީ ވާހަކަ ދައްކާ މިސާލަކަށް މި މައުޟޫ ނަގަން ހިނގާ. މި މައުޟޫ މި އޮންނަނީ އަލްމަރްޙޫމް ޙުސައިން ޞަލާޙުއްދީނުގެ އަދަބީ ޚިދްމަތްތައް. މިހެން އޮތްއިރުގަ ކުއްޖާ ވާހަކަ މި ދައްކަނީ އަދަބީ ޚިދްމަތްތަކުގަ އެއް ޕޮއިންޓަށް މި ނަގަނީ ޙުސައިން ޞަލާޙުއްދީނު އަދަބީ ޚިދްމަތްތަކުގެ ތެރެއިން ޚިދްމަތެއް. އަނެއް ނުކްތާއަކަށް މި ނަގަނީ ޙުސައިން ޞަލާޙުއްދީނު ދިވެހި ޤައުމަށް ކޮށްދެއްވި ޚިދްމަތްތަކުގެ ތެރެއިން ނުވަތަ ދިވެހި ސަރުކާރަށް ކޮށްދެއްވި ޚިދްމަތްތަކުގެ ތެރެއިން ޚިދްމަތެއް. އެހެންވީމަ، މި ފަނޑިޔާރުން އަތުގަ އޮންނަ ރުބްރިކަށް ބެލީމަ، ނުވަތަ މި ދައްކާ ވާހަކަޔަށް ބެލީމަ، ކިހިނެއްތޯ، ކިހިނެއްހޭ ދަރިވަރަށް މާކްސް ދޭނީ؟ އެހެންވީމަ ފުރަތަމަ މައުޟޫގަ އޭނަ ދައްކަން ޖެހޭ ވާހަކަޔަކީ، ޙުސައިން ޞަލާޙުއްދީނު އަދަބީ ޚިދްމަތެއް. ވަރަށް މޮޅަށް ކުއްޖަކު ވާހަކަ ދައްކަފާނެ، ޙުސައިން ޞަލާޙުއްދީނު ދިވެހި ޤައުމަށް ކޮށްދެއްވި އަގުހުރި ޚިދްމަތުގެ ވާހަކަ، ފުރުއްވި މަގާމްތަކުގެ ވާހަކަ ދައްކަފާނެ. އެހެންނަމަވެސް، އެއީ ނޫން މައުޟޫގަ އޮތް އެއްޗަކީ. އެހެން ކުދިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭތި މިއަށް މައުޟޫގަ އޮންނަ އެއްޗަކަށް ވާހަކަ ދެއްކުން. އެ މައުޟޫގަ މިއޮތީ ޚިދުމަތް، އެހެންވީމަ އަދަބީ ޚިދުމަތްތަކުގެ ވާހަކަ ދައްކާނެ. ހަމަ އެގޮތަށް މިސާލަކަށް ދިވެހީންގެ އަމިއްލަވަންތަ ސިފަތަކާމެދު އަޅުގަނޑު ފަޚުރުވެރިވަމޭ. އެހެންވީމަ ވާހަކަ ދައްކާއިރުގަ މިހާރު ކުރީ މައުޟޫގަ ވަރަށް ސާފުކޮށް އެއްދިމާލަކަށް އެއްވާހަކަޔަކަށް މިސްރާބު ފަސޭހަކޮށް އޮތްގޮތަށް މީގަސް މިއޮތީ މިސާލަކަށް ބާރުލާންޖެހޭ ދެ ތަންކޮޅެއް އެބައޮތް މީގަ. އެއީ ދިވެހިންގެ އަމިއްލަވަންތަ ސިފަތަކާމެދު ސުވާލެއް އުފައްދަންވީ ކޮބާހެއްޔޭ އަމިއްލަވަންތަ ސިފަތަކަކީ؟ ފުރަތަމަ ވާހަކަ ދައްކާ، މި މައުޟޫއަށް ވާހަކަ ދައްކާ ކުއްޖާ ބުނެދޭންވާނެ އަމިއްލަވަންތަ ސިފަތަކަކީ ކޮބާކަން. އެހެންވީމަ އެ އަމިއްލަވަންތަ ސިފަތައް ކޮބާކަން ބުނެދިނުމަށްފަހު އެ ދަރިވަރު ކީއްވެގެން ހެއްޔޭ ފަޚުރުވެރިވަނީ އެ ސިފަތަކާ ދޭތެރޭގަ؟ އެހެން ފަޚުރުވެރިވާ ސަބަބު އޭނަ ބުނެދޭން ޖެހޭނެ. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ މައުޟޫއެއް ލިބުނީމަ މިގޮތަށް ކުޑަކޮށް ވިސްނާލާފަ މި މައުޟޫއަށް ތައްޔާރުވިއްޔާ ވަރަށް ރަނގަޅުވާނެ. އެހެންވީމަ މީ ހަމަ މުދައްރިސް ތިކުދިންނަށް ދައްކާދިން ދެ މިސާލެއް މީ. ދެން މިހާރު މިއޮތީ މީގަ މި މުދައްރިސް އޮނިގަނޑެއްގަ ބައިތައް ގާތްގަނޑަކަށް އޮންނާނެ ގޮތުގެ މި ހަމަ ތަޞައްވުރެއް ދެން ތިކުދިންނަށް ހަމަ މި ބުނެދޭން ވެގެން ހަމަ ހަދާ މި ކުރަހާފައި ކުރެހުމެއް މި. މި މައުޟޫއަކީ މި ބިދޭސީ މަސައްކަތްތެރިންގެ ސަބަބުން ދިވެހި ޤައުމަށް ކުރާ އަސަރު. މިހާރު މި މައުޟޫއަށް ވާހަކަ ދައްކާ ކުއްޖަކު ކިހިނެއް ހަދާނީ؟ ދެންމެ ދެ މައުޟޫއެއް ކިޔާދީފިން. ތިކުދިން ތައްޔާރުވާއިރުގަ ކިހިނެއްހޭ މި މައުޟޫއަށް ތައްޔާރުވާނީ؟ ފުރަތަމަ ކަމަކީ މި މައުޟޫ މުދައްރިސް ކުރިން ފާހަގަކުރި ގޮތަށް އެނގެންވާނެ. އެހެންވީމަ މައުޟޫ ރަނގަޅަށް އެނގިއްޖެ ކަމަށް ވަންޏާ އެނގޭނެ މައުޟޫގަ ދައްކަންވީ ކޮން ވާހަކައެއް. މިހާރު މައުޟޫގެ މަތީ ބިދޭސީ މަސައްކަތްތެރިންގެ ސަބަބުން ދިވެހި ޤައުމަށް ކުރާ އަސަރު. މިހާރު އަސަރުގެ ވާހަކަ ދައްކާއިރުގަ ހަނދާން ކުރާތި މިޔަކު ނެތް އެދެވޭ އަސަރެއް، ނޭދެވޭ އަސަރެއްގެ ވާހަކައެއް ވަކި މައުޟޫގަ ބަޔާންކޮށްފައި. އެހެންވީމަ ތިކުދިން ވާހަކަ ދައްކާއިރުގަ މި ދެފަރާތަށް ވިސްނާލާފަ އެގޮތަށް ވާހަކަ ދެއްކުން ވަރަށް މުހިއްމު. މިހާރު މި ޤައުމަށް ކުރާ އެދެވޭ އަސަރާ އަދި ނޭދެވޭ އަސަރު. މިސާލަކަށް މި އެއީ މައިގަނޑުގަ ނުކްތާ ރާވާއިރުގަ، އެ ނުކްތާ ރާވާއިރު ފުރަތަމަ ފެށުމެއް މި އޮންނަނީ. ފެށުމުގަ ތިރިއަށް ދެން މި އޮންނަނީ މައިގަނޑަކާ ޖެހިގެން މި އޮންނަނީ ނިންމުން. އެއީ މައުޟޫއެއްގެ އޮނިގަނޑު އޮންނަ ގޮތަކީ. އެހެންވީމަ މި ފެށުން އަދި ކިޔާދޭނަން ފެށުމުގެ ވާހަކަތައް. އެހެންވެސް މުޅި ޖުމްލަ މައިގަނޑަށް ރޭވިފަ އޮންނަ ގޮތް މިހާރު މިއޮތީ. އެހެންވީމަ މި މައުޟޫގަ މިއޮތީ ދެފަރާތަށް ކަފިވެފަ، ދެފަރާތަށް ކަފިވެގެން ވާހަކަ ދައްކާ ގޮތަށް އެއީ މައުޟޫގަ މިއޮތީ އެހާ ފުޅާކޮށް ދީފަ. އެހެން އެދެވޭ އަސަރާ ނޭދެވޭ އަސަރުގެ ވާހަކަ. މި އެއް މިސާލު. އަނެއް މިސާލަކީ ވަރަށް ފުޅާ މައުޟޫއެއް މިއޮތީ. އެހެންނަމަވެސް މި ވަރަށް ސާފުކޮށް ދައްކަންވީ ވާހަކަ ބުނެދީފަ މިއޮތީ. ކުރީގަ އޮތީ އަސަރުގެ ވާހަކަ، އެއީ ކޮން އަސަރެއްކަމެއް ނުބުނޭ. އެކަމް މި މައުޟޫގަ މި ބުނަނީ މީޑިއާގެ ސަބަބުން ލިބޭ ފައިދާތައް. އެހެންވީމަ ފައިދާތައް ކުއްޖާ ކިޔަން ޖެހޭނެ. އެ މައިގަނޑުގަ އެ ދަރިވަރު އަތުރާ ނުކްތާތަކުގެ ތެރޭގަ ދައްކަންވާނީ މީޑިއާގެ ސަބަބުން ލިބޭ ފައިދާތައް، މީޑިއާގެ ސަބަބުން ލިބޭ ގެއްލުންތަކުގެ ވާހަކައެއް ގެންނާކަށް ކޮންމެހެން ނުޖެހޭނެ. މީ މުދައްރިސް އަނެއް ދަންނަވަން ބޭނުންވާ މި އެންމެ މުހިއްމު ނުކްތާއަކީ. ލޮބުވެތި ދަރިވަރުން ވާހަކަ ދައްކާއިރުގަ މިގޮތަށް މައުޟޫއެއް ނަގާއިރުގަ ވަރަށް ބޮޑަށް ވިސްނުން ބަހައްޓާ ލިބޭ ވަގުތުކޮޅުގެ ތެރޭގަ މިކަން ކުރާ ޖެހޭއިރުގަ އެހެމަ މައުޟޫ ރަނގަޅަށް އެނގިފަ އެ މައުޟޫގެ ބުނާ އެއްޗަކަށް ވިސްނާގެން މައުޟޫ ރާވާލު. ދެން މިސާލަކަށް ކުއްޖަކަށް ލިބޭ މި މައުޟޫ ލިބިގެން ކުއްޖަކު ވާހަކަ ދައްކާއިރުގަ މި ފައިދާގެ ވާހަކަ ދައްކާފަ، ގެއްލުމުގެ ވާހަކައެއް އަތުވެދާނެ. އެހެންނަމަވެސް ގެއްލުމުގެ ވާހަކައެއް މި މައުޟޫގަ ދައްކާކަށް ނުޖެހޭ. މި މައުޟޫގަ ދައްކަން ޖެހެނީ މީޑިއާގެ ސަބަބުން ލިބޭ ފައިދާތަކުގެ ވާހަކަ. އެހެމަ މި މައުޟޫއެއް، ދެ މައުޟޫއެއް އަތުރާލެ އަނެއް ގޮތުގެ ހަމަ މި މިސާލެއް މި ދައްކާދިނީ. ދެން މިއޮތީ ވާހަކަ ދެއްކުން ކުރިއަށް ގެންދާނެ ގޮތް. މިހާރު ވާހަކަ ދެއްކުމެއް ކުރިއަށް ގެންދާއިރުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކެއް ހުރޭ. އޭގެ ތެރޭގަ އެއްކަމެއް އެއީ ފެށުން. ވާހަކަ ދައްކަން ފެއްޓުން. އެހެންވީމަ، މި ވާހަކަ ދެއްކުމުގެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން އެކި ގޮތްގޮތަށް މި ފެށުން މާނަ ކުރައްވާ. މި މުދައްރިސުން ވެސް ފަހަރެއްގަ ތި ދަރިވަރުންނަށް މި ފެށުން އެކި ގޮތްގޮތަށް ކިޔާދެއްވާފަ އޮވެދާނެ. އެކަމް މުދައްރިސް މިތަނުގަ ކިޔާދޭނީ ފަނޑިޔާރުން އިންސާފު ކުރުމުގަ ބަލާ ގޮތް ފެށުމަކީ ކޮބާތޯ؟ މި އިންސާފު ކުރުމުގެ ތެރޭގަ މި ރުބްރިކުގަ ފެށުން މި ބަޔާންކޮށްފަ އޮންނަ ގޮތަށް މިތަންކޮޅުގަ ބަޔާން ކުރެވޭތޯ ބަލާނީ. އެހެންނަމަވެސް ޖުމްލަ އެހެން ވާހަކަތަކާ އެކުގަ. އެހެމަ މި ވާހަކަ ދައްކަން ފެށުމުގަ މި އަޅުގަނޑުމެންނަކީ އިސްލާމީ ގައުމަކަށް ވެފަ މުސްލިމުންނަށް ވީތީވެ، ގެންގުޅެން ޖެހޭ ރީތި އާދަތަކެއް އެބަ ހުރޭ. އެގޮތުން ވަރަށް މުހިއްމު ކަމެއް އެއީ، ޒަމާނުއްސުރެ ދިވެހިރާއްޖޭގެ ވާހަކަ ދެއްކުންތެރިން ވާހަކަ ދައްކަމުން އައިރު ބޭނުން ކުރަމުން އައި ބައެއް އެއީ ޙަމްދު ސަނާ. ހަމަ ޙަމްދު ސަނާޔަށް ފަހުގަ ޙާޟިރީންނަށް މުޚާޠަބު ކުރުން. ނޫނީ އަޑުއެހުންތެރިންނަށް މުޚާޠަބު ކުރުން. ދެން އެއަށް ފަހުގަ މައުޟޫއަށް އަޅުގަނޑު މި ވަންނަން ވެގެން މި ދައްކާ ވާހަކަކޮޅަށް މިތަނުގަ ފެށުން ބަޔާންކޮށްފަ މިއޮތީ. ދެން ސުވާލަކީ، ފަނޑިޔާރުން އެހެން ވެއްޖިއްޔާ ޙަމްދު ޞަލަވާތް ކިޔެވުމާ މުޚާޠަބު ކުރުމަށް މާކްސް ދޭނެ ހެއްޔޭ؟ ރޭވުންތެރިކަމުގެ ބައިގެ ތެރޭގަ. އެހެންނަމަވެސް ވާހަކަ ދެއްކުމުގެ ތެރޭގަ، މި ވާހަކަ ދެއްކުންތެރިކަމުގެ ތެރޭގަ ދޭނެ ހެއްޔޭ؟ މި ސުވާލެއް. އެހެމަ އެ ޙަމްދު ޞަލަވާތާ މުޚާޠަބު ކުރުން ގެންނަންވާނެ، އެއަށް މާކްސް ލިބޭނީ ވާހަކަ ދެއްކުންތެރިކަމުގެ ބައިގެ ތެރެއަށް. އެކަމު ފެށުމުގަ މި ރޭވުންތެރިކަމުގެ ބައިގަ އެ ބަޔާންކުރާ ފެށުމަކީ މައުޟޫއަށް ވަންނަން އެ ބޭނުންކުރާ ފެށުން، އެ ފެށުން. އެހެމަ ކުދިން އެއަށް ސަމާލުކަން ދިނުން ވަރަށް މުހިއްމު. ދެން އަދި އެއްތަންކޮޅެއް ހަމަ ބުނެލަން ބޭނުން. މިހާރު ވަރަށް ގިނަ ކުދިން މި ކުރިން ވެސް އިޝާރާތް ކޮށްލާ މި ތައްޔާރުވޭ މި ޙަމްދު އަނެއް ޞަލަވާތަށް ސަނާޔަށް ވަރަށް ބޮޑަށް. ތައްޔާރުވެ އަދި މުޚާޠަބު ކުރާ އިރުގަ އެ ޙާޟިރީންނަށް މުޚާޠަބު ކުރުމަށްސުރެ ތައްޔާރުވެ. އެކަމް ލިބޭ ލަނޑެއް އޮވޭ ބައެއް ފަހަރަށް މި ޕޯޑިއަމް ކައިރިއަށް އައިސް ހުއްޓި ހުރެ ވާހަކަ ދައްކަން މި ފެށީމަ، އެއްކަލަ ޙަމްދު ޞަލަވާތް އޭރު ދަސްކުރި ގޮތަށް ނުގަނެވިގެން ކުޑަކޮށް ހުއްޓުން އަރަނީ. ހުއްޓުން އަރާ ހިސާބުން މުޅި ވާހަކައިން އެއްކޮށް ހުއްޓުން އަރާ އަނެއްކާ ފައްޓާގެން ޙަމްދު ޞަލަވާތް އެގޮތަށް ގެނެވޭތޯ ބަލަން އުޅޭ، މައުޟޫއާ ގުޅުވާ. އެހެން އުޅެނިކޮށް ތަންކޮޅެއް ވަގުތުކޮޅެއް ދަނީ. އެހެމަ ޙަމްދު ޞަލަވާތުގެ ރީތިކަމާ އޭގަ އަނެއް ފުރިހަމަ ކަމަކަށް ނޫން ފަނޑިޔާރުން މާކްސް ދެއްވަނީކީ. ފެށުމަށް ޙަމްދު ޞަލަވާތާ އެ މުޚާޠަބު ކުރުން ގެނައުން. އެކަމް މުޚާޠަބު ކުރުން މި ބަޔާން ކުރި ގޮތަށް އެ ވާހަކަ ދެއްކުންތެރިކަމުގެ ތެރޭގެ ބައިގަ މި ރުބްރިކުގަ އެ މާކްސް ދޭނީ. އެކަމަކު ފެށުން ވީހާވެސް ރީތި ކުރެވޭތޯ ބަލަންވީ. މިހާރު ފެށުން ގެނެވޭނެ ވަރަށް ގިނަ ގޮތްގޮތް ހުންނާނެ. އިނގޭ؟ މިހާރު ތި ދަރިވަރުންނަށް މައުޟޫއެއް ލިބުނީމަ މައުޟޫއަކަށް ފެށިދާނެ ވަރަށް ގިނަ ގޮތްގޮތް ހުންނާނެ. އެހެމަ މި ފެށުމަށް މާކްސް ދޭނެ ހަމަ މާކްސް ދޭކަން ތިކުދިންނަށް މުދައްރިސް ކުރިން އެ ފާހަގަކުރި. އެހެމަ ފެށިދާނެ ވަރަށް ގިނަ ގޮތްގޮތް އެބަހުރި. އޭގެ ތެރެއިން ފަސް ގޮތް މުދައްރިސް މި ދައްކާދިނީ. އެއީ ސީދާކޮށް ފެށިދާނެ. މައުޟޫއެއް ލިބެނީ. އެ މައުޟޫއަކަށް ހަމަ ސީދާކޮށް ވާހަކަ ދައްކަން ފެށިދާނެ. ހަމަ އެއާ އެއްކޮށް ނުސީދާ ފެށުމެއް ވެސް ފެށިދާނެ. އެހެމަ މި މުދައްރިސް ފަހުން އަދި ދައްކާދޭނަން އެ ފެށުމެއް އެގެ ސާމްޕަލް ވެސް، ނަމޫނާ ވެސް ދައްކާދޭނެ. އެހެމަ ސީދާކޮށް ފެށުމާ އަދި ނުސީދާކޮށް ފެށިޔަސް، އިންސާފް ކުރާއިރުގަ މި ބަލަނީ އެ ފެށުމުގެ ރީތިކަމާ، އެ ފެށުމުގެ ފުރިހަމަކަމާ، އެ މައުޟޫޢު ތެރޭ މި ވަނުމަށް އެ ބޭނުންކުރާ ގޮތަށް އިންސާފް ކުރާއިރު ބަލާނީ. ހަމަ އެގޮތަށް ހާދިސާއަކުން ވެސް ފެށިދާނެ. މިސާލަކަށް ކުއްޖަކު ވާހަކަ ދައްކަން ހުއްޓި ހުރެފަ، މި އޭނައަށް ދިމާވި ހާދިސާއެއް. އޭނަ ހަމަ ރީތިކޮށް ބުނަން މި ޙަމްދު ޞަލަވާތް ނިންމާލާފަ، އޭނަ ޕޯޑިއަމް ކައިރިއަށް ހުއްޓިލާފަ ބުނަނީ، އެއްދުވަހަކު ބާޒާރު މައްޗަށް ދިޔައިރުގަ އެތާ ބަޔަކު ޒުވާބު ކުރާތަން ފެނުނީ. ދެން ކުޑަކޮށް ގާތްކޮށްލާފީމޭ އެތަނަށް. ގާތްކޮށްލިއިރު ދައްކަނީ އެވެނި މިވެނި ވާހަކައެކޭ. މިހެން ކިޔާފަ އޭނައަށް ފެއްޓިދާނެ. އެ ގެންނަ ގޮތަށް އެކަމަކު އޭނަ ގެނެސް، އޭނަ މައުޟޫޢާ ގުޅުވާލަންވާނެ. އެކަމަކު އެ ގުޅުވާ ގުޅުވުން އެ ފަށާ ފެށުމަށް މި ވާހަކައެއް ގޮތަށް ފެއްޓިޔަސް އެހާ ގިނަ ވަގުތު އެކަމަށް ހޭދަކޮށްގެން ނުވާނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެމަ ވާހަކަ ދައްކަން ލިބޭ ވަގުތާ އަޅާ ބަލާ ފެށުމުގެ ދިގު ކުރު މިން ނިންމާނެ. އެހެންނަމަވެސް އެއްގޮތަކަށް ވެސް ދިގު ނުކުރުން ވަރަށް ބޮޑަށް އެދެން. އެހެމަ މައުޟޫޢަށް މި ދެންމެ ފާހަގަކުރި ގޮތަށް ހާދިސާއަކުން ފެށިދާނެ. ނޫނިއްޔާ ކުރި މަސައްކަތެއް ހާމަކޮށްފަވެސް ފެށިދާނެ. އޭނަގެ ތަޖުރިބާއިން އޭނަ ކޮށްފަހުރި މަސައްކަތެއް. އަނެއް މުދައްރިސް ހަނދާން އެބަހުރި ވަރަށް ގިނައިން ކުދިން ވާހަކަ ދައްކަމުން ދާއިރުގަ ބުނެފަ އެބަހުރި ފެށުމަށް ތިމަންނަ މި ގްރޭޑް 9އެއްގަ އުޅުނުއިރުގަ މި ޖެނެރަލް ސައިންސް މި ވާހަކައަކީ މި ފިޝަރީ ސައިންސް ޓީޗަރު ދެއްވި މިވެނި ޕްރޮޖެކްޓެއް ހަދަމުން ދިޔައިރު އެހެން ދިމާވި މިހެން ދިމާވި ކިޔާ ފަށާފަ އެބަހުރި. ނޫނިއްޔާ މި ކަސްރަތު ކުލާހަކަށް ގޮސްގެން ނޫނީ މި ދުވަން ގޮސްގެން އުޅެނިކޮށް ދިމާވި ކަމެއްގެ ވާހަކަ މިހެން ގޮސް ފަށާފަ އެބަހުރި. އެހެން އޭނަ ފެއްޓިދާނެ އޭގެ މި ކުރި މަސައްކަތެއް ހާމަކޮށްފަ ފެށިދާނެ. ދެން ހަމަ އެއާއެއްކޮށް އެ ވަރަށް މުހިއްމު އޭގެ އެ ސުވާލާ ޖަވާބު. ހަމަ މިވެސް ގޮތެއް. ފަށާއިރުގަ ހަމަ ސުވާލެއް އޭނަ ކުރެވިދާނެ. އެ ސުވާލު އަދި ދެވަނަ ސުވާލެއް ވެސް ކުރެވިދާނެ. އެކަމަ އެ ސުވާލުގެ ޖަވާބު ގުޅެން ވާނެ މައުޟޫޢާ. އެ ގުޅުވާލެވެން ވާނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް، އެ ސުވާލުގެ ޖަވާބު މައުޟޫޢާ ގުޅުވާލާގެން ކުރިއަށް ގެންދިޔުން. އެހެމަ މި ތިކުދިންނަށް ހަމަ މައުޟޫޢަކަށް ފެށުމަށް ވަރަށް ގިނަ ގޮތްގޮތަށް މި ކުރިއަށް ގެންދެވިދާނެ. އޭގެ ތެރެއިން ބައެއް ގޮތްގޮތް މުދައްރިސް މި ބުނެދިނީ. ދެން މިއޮތީ މައިގަނޑު. މައިގަނޑަކީ ކޮބާތޯ ބަލާލާއިރުގަ ވަރަށް ގިނަ ކުދިންނަށް މައިގަނޑު އޭގަ އެނގޭނެ. މައިގަނޑު މި ކިޔަނީ ދެންމެ މި ކިޔާދިން ފެށުމަށްފަހުގަ ދެން އެއާ ޖެހިގެން ތިރިއަށް މުދައްރިސް ކުރިން ދައްކަދީފިން އަނެއް ކުރެހުމެއް، އެ ކުރެހުމުގަ އެންމެ ފުޅާކޮށް އެއޮތީ މައިގަނޑު. އެ މައިގަނޑަކީ މައުޟޫޢުގަ ދައްކަން ބޭނުންވާ ވާހަކަތައް ނުވަތަ ނުކުތާތައް ނުވަތަ އޮއްޓަރުތައް އެއީ މައިގަނޑަކީ. އެހެންވެ މައިގަނޑުގަ ވާހަކަ ދައްކާއިރުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭތި، ވަރަށް ފުރިހަމަ ކުރެވޭތޯ ބަލަންވާނެ. އެއީ މައިގަނޑަކީ އެންމެ ގިނަ މާކްސް ލިބޭ އެއް ބައި. އެ މައިގަނޑަށް ވާހަކަ ދައްކާއިރު މިސާލަކަށް މައިގަނޑު ރަނގަޅަށް ރޭވިއްޖިއްޔާ، ރަނގަޅަށް ވާހަކަ ދެއްކޭނެ، ރަނގަޅަށް އޮއްޓަރު ގެނެވޭނެ. އެހެންވީމަ އެއަށް ސަމާލުކަން ހުރިހާ ކުދިން ވެސް ދޭންވާނެ. މިހާރު މިސާލެއް މިއޮތީ. އެކަން ކޮންމެހެން މި މައިގަނޑެއް ރާވާލާފަ އިންއިރުގަ ދަރިވަރަކު ވާހަކަ ދެއްކުމުގެ ތެރޭގަ ނަގާފަހުރި ނުކްތާތަކެއް ހަމަ މުދައްރިސް ތިކުދިންނަށް މި ނަމޫނާއަކަށް މި ދައްކާދެނީ ނޫނީ ކުއްޖަކު ނެގި ގޮތް. މީގެ މައުޟޫޢަކަށް މިއޮތީ މީޑިއާގެ ސަބަބުން ކިޔަވާ ކުދިންނަށް ކުރާ އެދެވޭ އަސަރު. އެހެންވީމަ އެ ދަރިވަރު ވާހަކަ ދެއްކުމަށް ނަގާ މި ނެގީ ހަތަރު ޕޮއިންޓެއް. އޭނަ މި ބުނަނީ މީޑިއާގެ ސަބަބުން ކުރާ މި އޭނަ އެދެވޭ އަސަރުތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ އޭނަ މި ބުނަނީ އާ ކަންތައްތަކެއް އޭނަ ދަސްވޭ. ހަމަ އެއާއެކު ދެން މައުލޫމާތު މުއްސަނދިވުން، ދުނިޔޭގެ ކަންކޮޅުތަކުގެ ހިނގާ ކަންތައްތަކުގެ ޚަބަރު އެނގުން، ދީނީ ކަންކަމަށް ލޯހުޅުވުން. މީ އެ ދަރިވަރު ވާހަކަ ދައްކަން ތައްޔާރު، މި މައުޟޫޢަށް ތައްޔާރު ވީއިރުގަ ނަގާފަހުރި ނުކްތާތައް. މި ނުކްތާތަކަށް ބަލާލީމަ، މި މައުޟޫޢަށް ވާހަކަ ދައްކަން ހަމަ މި ނުކްތާތައް ހަމަ ރަނގަޅު. އެކަމް މިއަށްވުރެ މާ ރަނގަޅު ވާހަކަ ދައްކަން ނުކްތާތަކެއް ނެގިދާނެ، ނުވަތަ ޕޮއިންޓްތަކެއް ނެގިދާނެ. އެހެންވީމަ އެ ދަރިވަރަކު މައުޟޫޢާ ދޭތެރޭގަ ވިސްނާލާފަ ލިބޭ މައުލޫމާތަކަށް ބެލުމަށް ފަހުގަ މި އެ ނުކްތާތައް ނެގުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އޮތީ ނިންމުން. މިހާރު ނިންމުމަކީ ވާހަކަ ދެއްކުމުގަ މި ވަރަށް މުހިއްމު ބައެއް. އެހެންމަ ރަނގަޅަށް އެ ދަރިވަރު ދައްކާ ވާހަކަ ޖެހޭނެ ނިންމާލަން. އެއީ އަޑުއެހުންތެރިންނަށް އެންމެ ބޮޑަށް ހަނދާނުގަ ހުންނާނީ އޭނަ ނިންމާއިރު ދައްކާ ވާހަކަ. އެހެންމަ ނިންމުން ޖެހޭނެ ވަރުގަދަވާން. އެހެންމަ ނިންމުން ގެންދާނެ ގޮތްތައް ހުރޭ ވަރަށް ގިނަ ގޮތްތައް. އޭގެ ތެރެއިން ހަމަ ތިން ގޮތެއް މި ބަޔާންކޮށްފަ މިއޮތީ. ދެން އެއްކަމަކީ އެންމެ އާއްމު ގޮތް. އެއީ ޚުލާސާކޮށްފަ ނިންމާލުން. އެންމެ ޚުލާސާކޮށްފަ މި ނިންމާލުމަކީ އެކަލަ ދެއްކި ވާހަކަ، އެ ނުކުތާތައް ހަމަ މި ރަނގަޅަށް ރީތިކޮށް ޚުލާސާކޮށްލުން. އެކަމް ބައެއް ކުދިން މި ޚުލާސާ ކުރާއިރުގަ އެބަ ވޭ ހަމަ އޭނަ ފުރަތަމަ ނޯޓު ކުރި ނުކުތާތައް ހަމަ ކިޔާނެ. މިސާލަކަށް މިހެން ވާތީޔާ، އެހެން ވާތީޔާ، އެހެން ވާތީޔާ ކިޔާފަ އެގޮތަށް ގުޅުވަމުން ގެންދޭ. ކޮންމެހެން ނުޖެހޭ އެއްކަލަ ފުރަތަމަ އެ ދަރިވަރު ވާހަކަ ދައްކަން ނޯޓު ކުރި މި ނުކުތާ ނުވަތަ ޕޮއިންޓް އޮތް ގޮތަށް ކިޔާކަށް. ހަމަ އޭނަގެ އަމިއްލަ އިބާރާތުން ހަމަ ރީތިކޮށް ކުރިން ބުނި ގޮތް ނޫން ގޮތަކަށް އެހެންވެސް އެ މާނަ ދޭހަވަންޏާ ފަނޑިޔާރުން އެނގިލައްވާނެ އެ މާނަ ދޭހަވާކަން. އެހެން އެގޮތަށް އެ ޚުލާސާ ކޮށްލެވިދާނެ. ދެން އޮތީ ޅެންބައިތަކުން ނިންމާލުން. އެކަމް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ އެއްތަންކޮޅެއް. މި ވަރަށް ގިނަ ކުދިންނަށް ލަނޑުވެސް ލިބޭ ކަމެއް. މި ޅެންބައިތަކުން ނިންމާލާއިރުވެސް ވަރަށް މުހިއްމު ކަމެއް އެއީ އެ ޅެންބައިތައް ދަރިވަރުގެ ވާހަކަ ތިލަކުރުން. ޅެންބައިތައް ތިލަކުރަން ޖެހޭނެ. ހަމަ ވާހަކަ ދައްކަމުން ދައްކަމުން ގޮސް ހަމަ ޓަކް ކިޔާފަ ކަނޑާލާފަ ޅެންބައިތު ގެނައިމަކާއި ކަމަކު ނުދާނެ. އެހެން ދަރިވަރުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. އެ ޅެންބައިތައް ތިލަ ކޮށްފަ މައުޟޫޢާ ގުޅޭ ޅެންބައިތު، އެހެން މައުޟޫޢާ މި ދެއްކި ވާހަކަޔާ ގުޅޭ ގޮތަށް ޅެންބައިތު ގެންނަމުން ތިލަ ކުރަމުން ގޮސް، ޅެންބައިތު ކިޔަންޖެހޭ ދަނޑިވަޅު އައިމަ ޅެންބައިތު ކިޔާފަ އެ ހިސާބުން ނިންމާލީމަ ވަރަށް ރަނގަޅުވާނެ. ދެން އޮތީ ޅެންބައިތު ކިޔާނީ ކިހިނެއް ހެއްޔޭ؟ މީ ބައެއް ފަހަރަށް ހަމަ ބައެއް ކުދިން ސުވާލުވެސް ކުރާ ކަމެއް މީ. މި ވާހަކަ ދައްކާ ރާގަށް ހެއްޔޭ ކިޔާނީ؟ ނޫނިއްޔާ ބައިތެއް ކިޔާ ރާގަށް ހެއްޔޭ ކިޔާނީ؟ ކިހިނެއްހޭ ހަދާނީ؟ އެހެމަ އެކަން ދަރިވަރުންނަށް ދޫކޮށްލާނެ. އެހެންނަމަވެސް އެއް ވާހަކަ ބުނެލަން ބޭނުން. އެއްކަމަކީ އެ ބައިތު ކިޔާއިރުގަ އަސަރެއް ހުންނަން ވާނެ. ބައިތެއް ކަން މި ކިޔަނީ އެނގެން ވާނެ. ހަމަ ބައިތެއް ކީދާނެ ދޯ؟ މިސާލަކަށް ހުއްޓިލާ ހުރެލާ ރީތިކޮށް ނިންމާލަން. މި ދިވެހިރާއްޖޭގެ ރީތިކަމުގެ ވާހަކަ މިއުޅެނީ ނިންމާލަން. ކޮންފަދަ ނަސީބެއްތޯއޭ މީ ދޮންވެލި ބިމެއްގާ ލެއްވުމީ، ހަންހާރަތިވެ ދިވެހިންގެ މީ ގިންތީ ތެރޭ ހިމެނުއްވުމީ. މިހެން ކިޔާފަވެސް ނިންމާލެވިދާނެ. އެކަމް މިޔަކު ނެތް މާބޮޑު ކަމެއް. މިޔަކު ނެތް މާބޮޑު ކަމެއް. އެހެމަ އޭނަ އެ ދެއްކި ވާހަކަޔަށް މައުޟޫޢު، މިސާލަކަށް އޭނަ ޖަޒްބާތު ގެނައުމަށްޓަކާ ނުވަތަ ރާގަށް ގެންނަމަށްޓަކާ ވެސް ގޮތްގޮތް ހެދާނެ. މިސާލަކަށް ކޮންފަދަ ނަސީބެއްތޯއޭ މީ ދޮންވެލި ބިމެއްގާ ލެއްވުމީ، ހަންހާރަވެތިވެ ދިވެހިންގެ މީ ގިންތީ ތެރޭ ހިމެނުއްވުމީ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިސާލަކަށް މިނޫން ގޮތްގޮތް ވެސް ހުންނާނެ. އަދި މިވުރެ މާ މޮޅު ގޮތްގޮތް ވެސް ހުންނާނެ. އެކަމަކު އެ ދަރިވަރު އެގޮތަށް ނިންމާނީ ކިހިނެއްތޯ؟ ކުޑަކޮށް ވާހަކަ ދައްކާ ގޮތަށް ވެސް އޭނަ ނިންމާލެވިދާނެ. ވާހަކަ ދައްކާ ރާގުގަ ވެސް ނިންމާލެވިދާނެ. އެހެން އެއީ ވަރަށް މުހިއްމު ތަންކޮޅެއް. ދެން އޮތީ ނަސޭހަތެއް، އިލްތިމާސެއް، ދުޢާއެއް. ކުރިން މުދައްރިސް މި ބަޔަށް ފައްޓަމުން ވެސް ބުނެދިން ވަރަށް ގިނަ ގޮތްގޮތް ހުންނާނެ. އެންމެ ގޮތެއް ދެ ގޮތެއް ތިން ހަތަރު ގޮތެއް ނޫން. ވަރަށް ގިނަ ގޮތްގޮތް ހުންނާނެ. އެހެންނަމަވެސް މީގަ މި ގެނެސްދެނީ މި އާއްމު ގޮތްތަކެއް. އެހެންވީމަ ނަސޭހަތެއް، އިލްތިމާސެއް، ދުޢާއެއް. މިހާރު އެ ދައްކާ މައުޟޫޢަކާ ގުޅޭ ގޮތުން ހުރެދާނެ ނަސޭހަތެއް ދިނުން އެންމެ އެކަށީގެންވާ މައުޟޫޢެއް. ނޫނީ ދަރިވަރު އިލްތިމާސެއް ކުރަން. ދަރިވަރުގެ އުމުރާ މައުޟޫޢާ، ދަރިވަރުގެ މާހައުލާ ގުޅޭ، ވަރަށް ގުޅޭ މައުޟޫޢެއް އަތުވެއްޖިއްޔާ، ހަމަ ދަރިވަރު ހަމަ އިލްތިމާސެއް ކުރެވިދާނެ އެހެން ދަރިވަރުންނަށް. އެހެން އިލްތިމާސެއް ކޮށްފަ ހަމަ ނިންމާލެވިދާނެ. ދެން ދުޢާ ކުރުން. މި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ފެންނާނެ ދުޢާ ކޮށްފަ ވާހަކަ ދައްކަން ނިންމާލާތީ. އެހެން އެވެސް ނިންމާލެވިދާނެ ގޮތެއް. ދެން ހިނގާ، މީ އަދި ވަރަށް މުހިއްމު ނުކުތާއެކޭ. މުދައްރިސް ހަމަ ގަސްތުގަ މިތަންކޮޅު ފަހަތަށް ލާފަ ތި ކަމުގެ މުހިއްމުކަން ބޮޑުކަމުން. ވަރަށް ގިނައިން ފާހަގަވާ ކަމެއް މީ. ދައްކާ ވާހަކަ ހަމަ ވަރަށް ރީތިކޮށް ވާހަކަ ދައްކާ ހިނގާދާނެ. އެކަމަކު މި އެއްކަލަ ފަނޑިޔާރުންގެ ރުބްރިކް ވާހަކަ ކުރިން ވެސް ކިޔާފަ އިނދެ. އޭގަ އޮވޭ ކުއްޖަކު ގެންނަ އޮއްޓަރު ނޫނީ މައުލޫމާތު ނޫނީ ތަފާސް ހިސާބު. އެ ހަވާލާ ދޭން ވާނެ. އެ ހަވާލާ ދޭން ވާނެ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް މީ، މި މައުޟޫޢަކަށް އިންސާފު ކުރުމުގެ ތެރޭގަ ގެންނަ ވާހަކައަށް ހަވާލާ ދިނުން. ތަފާސް ހިސާބެއް ގެންނަނީ ނޫނީ ހެއްކެއް ދައްކަނީ އެއަށް ހަވާލާ ދިނުން. ކިހިނެއް ހެއްޔޭ ހަވާލާ ދޭނީ؟ ހަވާލާ ދޭނީ އެކުއްޖެއްގެ އެކި ގޮތްގޮތަށް ހަވާލާ ދެދާނެ. އެކަމަކު އެންމެ ކުޑަމިނުން މިސާލަކަށް ތަފާސް ހިސާބެއް ކުއްޖަކު ގެންނަނީ. 2022 ވަނަ އަހަރުގެ ތެރޭގަ ދިވެހިރާއްޖެ، 2023 ވަނަ އަހަރު މިސާލަކަށް، 2023 ވަނަ އަހަރު ޖެނުއަރީ މަހުގެ ތެރޭގަ ދިވެހިރާއްޖެ 180,000 ފަތުރުވެރިން ޒިޔާރަތް ކުރިއޭ. މިއޮތީ އަދަދެއް ބުނެފަ. އޭނަ ކޮންތާކުން ބުނި އަދަދެއް ކަމެއް ނޭނގުނު. އެ އަދަދު ބުނާއިރުގަ ބުނަން ވާނެ މިސާލަކަށް ޓުއަރިޒަމް މިނިސްޓްރީގެ މިވެނި އެއްޗަކުން، މިވެނި އެއްޗަކުން މިސާލަކަށް މިހެން ކިޔާ ހަވާލާއެއް ދޭން ވާނެ. އެ އަދަދަށް ހަވާލާއެއް ދޭން ވާނެ. އެއީ ބާރުގަދަވާނެ، ވަރުގަދަވާނެ، ބަދަހިވެސް ވާނެ އޭރު. މިކަން ކޮންމެ ދަރިވަރަކުވެސް ކުރަން ވާނެ. ދެން ހަމަ އެއާއެއްކޮށް ބައެއްފަހަރު ހުންނާނެ ސީދާ މި އޮއްޓަރު މި ކިޔަނީކީއެއް ހަމައެކަނި ހިސާބު އަދަދުން އަންނަ އެއްޗަކަށް ނޫން. ވަރަށް މުހިންމުވާނެ މިހާރު ފޮތަކުން ނަގަނީ މި އެއްޗެއް. މިސާލަކަށް ކުއްޖަކު މިވަނީ އިބްރާހިމް ޝިހާބް ވިދާޅުވެފަ އެބައޮތޭ މިހެން. ކޯއްޗެއްގަ؟ މި ސުވާލު. ކޯއްޗެއްގަ އިބްރާހިމް ޝިހާބް އެހެން ވިދާޅުވެފަ އޮތީ؟ ފޮތެއްގަ ހެއްޔޭ؟ ފޮތެއް ވެއްޖެ ފޮތަށް ހަވާލާ ދިނުން. ނޫނީ ޖަލްސާއެއްގަ ހެއްޔޭ؟ އެހެންވެ ޖަލްސާއެއް ހަވާލާ ދިނުން. އެ ވަރަށް މުހިންމު ކަމެއް، ހަވާލާ ދިނުން. ދެން އަނެއް ކަމަކީ، ވަރަށް ގިނަ ކުދިން އެކަލަ ޤުރުއާނުގެ އާޔަތްތައް ނުވަތަ އާޔަތުގެ މާނަ އެބަ ކިޔާ. ކިޔާ ކަމަށް ވަންޏާ އެންމެ އެއަށްވެސް ދެންމެ މުދައްރިސް މި ފާހަގަކުރި ގޮތުން ހަވާލާ ދޭންޖެހޭނެ. ހަވާލާ ދޭއިރުގަ އެއީ ކޮންމެހެން އެ އާޔަތް ކިޔާފަ މި ދޫކޮށްލުން ނުފުދޭ. އެއްގޮތަކަށް ވެސް ނުފުދޭ. ކޮން ސޫރަތަކުން، ކޮން އާޔަތު ނަންބަރަކުން ކަން ވެސް ބުނެލައްވާނެ. ދެން ސުވާލު ކޮށްފާނެ ނުބުނެވުނީ ތިމަންނަ ކިހިނެއްހޭ ވީ؟ އެއަށް މާކްސް އުނިވާނެ. އޭގެ މީ ޕޮއިންޓަކީ. އެއަށް މާކްސް އުނިވާނެ. އަނެއްކާ ކުއްޖާ ތައްޔާރަށް ހުރި މިންވަރު ވަރަށް ބޮޑަށް ފަނޑިޔާރުންނަށް ވަޒަން ކޮށްލަން ފަސޭހަވާނެ، ވަޒަން ކުރެވޭނެ، މިގޮތަށް ހަވާލާދީ ގެންދިޔައިމަ. އެހެމަ އަނެއް ނުކްތާއަކީ ހަމަ ދެވަނަ ނުކްތާގެ އެއްކަހަލަ ޕޮއިންޓަކީ ޙަދީޘެއް ނުވަތަ ޙަދީޘެއްގެ މާނަ ކުއްޖަކު ކިޔަނީ. އެހެން ވެއްޖިއްޔާ އެކަލަ ޙަދީޘް ނެގި ފޮތް ނުވަތަ މި ޙަދީޘް ނެގި ފޮތް އަންނަން ވާނެ. ހަމަ އެގޮތަށް އެ ޙަދީޘް އެ ރިވާވި ގޮތް. މިސާލަކަށް މިވެނި ރާވީއަކު ރިވާކުރެއްވި ޙަދީޘެއްކަން ބުނެވެން ވާނެ. ޚާއްޞަކޮށް ޤުރުއާނާ ޙަދީޘުން މި ދަލީލު ނަގާފަ ނުވަތަ ޙުއްޖަތް ދައްކާގެން ވާހަކަ ދައްކާއިރުގަ ޙަދީޘެއްގެ މާނަ ކިޔާފިއްޔާ އެ ޙަދީޘް ނެގި، އެ ޙަދީޘެއް ނެގި ފޮތް އަދި އެ ރާވީ ނުވަތަ ރިވާކުރެއްވި ފަރާތް މި އެ ބޭފުޅެއް ބަޔާން ކޮށްދޭން ވާނެ. އެހެމަ މި ދެން ތިކުދިންނަށް ދައްކާދޭނަ ހަމަ ވީޑިއޯއެއް. ހުރިހާ ކުދިން ވެސް ބަލާލަމާ. މުސްލިމުން ބައިބައިވެއްޖެނަމަ މިކަން މިހެން ވާނެކަން ކީރިތި ޤުރުއާނުގަ ﷲ ވަނީ އަންގަވާފަ. އަންފާލް ސޫރަތުގެ 46 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، وأطيعوا الله ورسوله ولا تنازعوا فتفشلوا وتذهب ريحكم. އަދި ﷲ އެކަލާނގެ ރަސޫލާ ތިޔަބައިމީހުން ކިޔަމަންވާށޭ، އަރާރުން ނުވާށޭ. ތިޔަބައިމީހުން އަރާރުން ވާ ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން ނިކަމެތިވެގެން ހިނގާދާނެ. وتذهب ريحكم، ތިޔަބައިމީހުންގެ ވަސްވެސް ނެތިގެން ހިނގާދާނެ. ހަމައެހެންމެ އާލު ޢިމްރާން ސޫރަތުގެ 103 ވަނަ އާޔަތަށް ނަޒަރު ހިންގާލަމާތޯ. وكنتم މިހާރު ދެންމެ މި ދެއްކި ވީޑިއޯއަކީ މިދިޔަ އަހަރު މުދައްރިސް ހަނދާންވާ ގޮތުން ވެއްޖިއްޔާ، 2018. އަދި އެއް ނޫން، އަހަރެއް ނޫން މީގެ ޕޮއިންޓަކީ. މިހާރު ވާހަކަ ދެއްކުން ތެރިޔާ ދެންމެ މުދައްރިސް އެ ކިޔާދިން ގޮތަށް އެކަލަ ހަވާލާ ދިނީ. ޤުރުއާނުން އާޔަތެއް އޭނަ މި އެ ދަރިވަރު ކިޔާދެނީ، ކިޔާދޭއިރު އެ ބުނަނީ އަންފާލް ސޫރަތުގެ މިވެނި އާޔަތް. މިވެނި ސޫރަތެއްގެ މިވެނި އާޔަތެއް. އެއީ ދެންމެ މުދައްރިސް މި ފާހަގަކުރި އެއްޗެއް. އެހެންވީމަ، މި ވަރަށް ގިނަ ފަހަރަށް މި އަޅުގަނޑުމެން ދަރިވަރުންނަށް ވާ ގޮތެއް މި އާޔަތް ކިޔާ، ޙަދީޘް ވެސް އެބަ ކިޔާ. އެކަމަކު، އެހިސާބުން އެ އާޔަތާ ޙަދީޘް ކުޑަކޮށް މިހެން ދޫކޮށްލައިފަ ދަނީ އެ ރިފަރެންސް ނުދީ. ތަފާސް ހިސާބުވެސް ވަރަށް ގިނަ ގެންނާނެ، ވަރަށް ގިނަ ކުދިން. އެކަމަކު، އެ ކުޅަދާނަ މޮޅު ވާހަކަ ދެއްކުން ތެރިއެއް ތައްޔާރަށް ހުރި މިންވަރު އަންގާދޭ ކަމެއް އެއީ، އޭނަގެ ވާހަކާގެ ތެރޭގަ އެ ވާހަކަ ސާބިތުކޮށްދިނުމަށް ނުވަތަ ވާހަކާގެ މި ބަދަހިކޮށްދިނުމަށް، ވަރުގަދަކޮށްދިނުމަށް، ހެކި ދައްކާދިނުމަށް، ހުއްޖަތް ޤާއިމްކުރުމަށް ގެންނަ އެއްޗެއް، މި ތަފާސް ހިސާބެއް ކަމަށް ވަންޏާ، ވަރަށް ހަވާލާ ދީފަ ގެނައުން އެއީ ވަރަށް މުހިއްމު ކަމެއް، ވަރަށް ބޮޑަށް ސަމާލުކަން ވެސް ދޭންޖެހޭ ކަމެއް. އެހެން މި ނުކުތާއަށް ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭ. ދެން އޮތީ ހަމަ ވަރަށް ގިނައިރު ވެއްޖެ މުދައްރިސް މިތާ މިހެން އަނގަތަޅާތާ. އެހެންވީމަ ދެން ކުޑަކުޑަ ވީޑިއޯއެއް ދައްކާނަން އަނެއްކާވެސް. އެހެންވީމަ މިފަހަރުގެ މި ވީޑިއޯއަކީ މީ ހަމަ 2004 ވަނަ އަހަރު ދަރިވަރު ދައްކާފަ ހުރި ވާހަކަ. މީގެ ތިޔަކުދިން ފުރަތަމަ ހަމަ މި އަޑުއަހާލަމުން ގެންދަންވީ މުދައްރިސް ކޮންމެސް ވަރަކަށް މި ނިންމާލީމަ މުޅިން ދެއްކި ވާހަކަޔާ ގުޅުވާލާ މި ވާހަކަ ދައްކާދޭނެ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަމިއްލަ ބަހަކުން ވާހަކަ ދެއްކުމުގެ ނިޢުމަތް ދިވެހިންނަށް ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާއި ޝުކުރު ކުރަން. އެންމެ ފަސާޙަތްތެރި، އެންމެ ބަލާޣަތްތެރި ސާހިބާޔަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަޅުގަނޑެކޭ އެއްފަދަ ކިޔަވާ ކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެން ތަޢުލީމް ޙާޞިލު ކުރަން މިދަނީ އިނގިރޭސި ބަހުން. މުނިފޫހި ފިލުވުމަށްޓަކާ އަޅުގަނޑުމެން ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ބަލާލެވެނީ ހިންދީ ކޮންމެސް ޑްރާމާއެއް. ނަމަވެސް ދަންނަވަންތޯ، އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސްބަހުން ހަމަ ފެނުނަކަސް، އަސަރުގަދަ އެންމެ ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ. އަޅުގަނޑު އެންމެ ފަޚުރުވެރިވަނީ އަޅުގަނޑަކީ ދިވެހި ބަހުން ވާހަކަ ދައްކާ މީހަކަށް ވީތީ. އެހެންކަމުން އަޅުގަނޑު ދިވެހި ބަހާ، ދިވެހި ބަހުގެ މުއްސަނދިކަމާމެދު މިއަދު ވާހަކަ ދައްކާނަން. އަޅުގަނޑު މިރޭ ވާހަކަ ދައްކާނީ ދިވެހި ބަހަކީ މުއްސަނދި ބަހެކޭ މި މައުޟޫޢަށް. އާދެ، އަޅުގަނޑުމެންގެ ބަހުގަ އެކިއެކި މީހުންނާ މުޚާޠަބު ކުރުމުގަ އެކިއެކި ދަރަޖަތަކެއް ބޭނުން ކުރަން. އަޅުގަނޑުމެންގެ ބަހުން އަޅުގަނޑުމެން މުޚާޠަބު ކުރާ ފަރާތް ވަރަށް ފުރިހަމައަށް އެނގެންދޭ. އަޅުގަނޑުމެންގެ ރައްޓެހިންނާ އަޅުގަނޑުމެން މުޚާޠަބު ކުރަނީ ވަކި ގޮތަކަށް. އެމީހުންނަށް އަޅުގަނޑުމެން އަހާލަނީ ކިހިނެއްހޭ، ކޮންތާކުންހޭ ތި އައީ؟ މިފަދަ ގޮތަކަށް. އަޅުގަނޑުމެންގެ މުދައްރިސުންނާ، އަޅުގަނޑުމެންގެ މައިންބަފައިންނާ އަޅުގަނޑުމެން މުޚާޠަބު ކުރަނީ އިޙްތިރާމާ، ލޯތްބާ، އަދަބުވެރިކަމުގެ ބަސްތަކެއް ބޭނުންކޮށްގެން. މިފަދަ ލަފްޒުތަކެއް އަދަބުވެރިކަމުގެ ރާގަކަށް ބޭނުންކޮށްގެން. އަޅުގަނޑުމެން ހެއްދެވި ފަރާތަށް އަޅުގަނޑުމެން މުޚާޠަބު ކުރަނީ ވަރަށްވެސް މާތް ގޮތަކަށް، މާތް ބަހުރުވައިން. އަޅުގަނޑުމެން ބުނަން އެކަލާނގެ އައްސަވާވޮޑިގެންވޭ، ބައްލަވާވޮޑިގެންވޭ. އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ ރަސޫލާޔަށް އަޅުގަނޑުމެން މުޚާޠަބު ކުރަނީ ވަކި ގޮތަކަށް، ސުވަރުގެ ވަޑައިގެންފި މިފަދަ ގޮތަކަށް. އެހެންކަމުން އަޅުގަނޑުމެންގެ ބަހުރުވައިގަ، އަޅުގަނޑުމެންގެ ބަހުގަ އެތަކެއް މީހުންނާ އެތަކެއް ގޮތްތަކަށް މުޚާޠަބު ކުރާނެ ދަރަޖަތަކެއް ވަނީ ކަނޑައެޅި. މިފަދަ ލަފްޒުތަކެއް އަޅުގަނޑުމެންގެ ބަހުގަ ހުރީތީވެ، އަޅުގަނޑުމެންގެ ބަހަކީ މުއްސަނދި ބަހެއްކަން އަޅުގަނޑުމެންނަށް މިއަދު އެނގި ހާމަވެގެންދޭ. ބާޒާރުމަތީ ތޯޅުވާ ކުދިންގެ ބަހުރުވައިން ފެށިގެން، ރަސްރަސްކަލުންގެ ކޮއެލްތަކުގަ ވާހަކަ ދައްކަނީ ވަކި ގޮތްތަކަކަށް. ހަމަ މިބީދައިން އަޅުގަނޑުމެންގެ ބަހަކީ ޚާއްޞަ ބަސްކޮށާރެއް ވެސް ލިބިގެންވާ ބަހެއް. މިގޮތުން އަޅުގަނޑުމެންގެ ވެއްޓާ ގުޅުންހުރި ލަފްޒުތަކެއް އަޅުގަނޑުމެންގެ ބަހުގަ އެބަހުރި. ތެދެއްމެ، އަޅުގަނޑުމެންގެ ބަހުގަ ފަރުބަދަތަކުގެ އެކި އެކި އުސްމިންތަކަށް ކިޔާނެ ނަންނަމެއް ނެތް. ނަމަވެސް އަޅުގަނޑުމެން ވިސްނާލަމާތޯ މިސާލެއް ގޮތުން އަޅުގަނޑުމެންގެ ގައުމުން ފެންނަ ރުއްތަކަށް. މި ރުއްތައް ދުނިޔޭގެ އެހެނިހެން ގައުމުތަކުން ވެސް ފެނޭ. ނަމަވެސް އެހެނިހެން ގައުމުތަކުގެ މީހުން ރުއްދޮށަށް ހުއްޓިލާ މަތި ބަލާލުމުން އެމީހުނަށް ފެންނަނީ ކޮކޮނަޓާ ޔަން ކޮކޮނަޓް. ނަމަވެސް އަޅުގަނޑުމެންގެ ދިވެހި ބިމުގަ ދިވެހި ރުކެއްގެ ދަށުގަ ދިވެއްސެއް ހުއްޓިލައިފިނަމަ، ފެނިގެން ދާނީ މިރިޔާ، ގޮބޮޅިޔާ އަދި އެންމެ ފަހުން ކާއްޓަށްވާ މަންޒަރު. އަޅުގަނޑުމެންގެ މި ގައުމީ ރުކުން ލިބޭ ގައުމީ މޭވާޔަށް އަޅުގަނޑުމެން އޭގެ މަރުހަލާތަކަށް އެކި އެކި ނަންތައް ދެމު. އަޅުގަނޑުމެންގެ ގުދުރަތީ ވެށިން އެންމެ ގާތްކޮށް އަޅުގަނޑުމެންނަށް ފެންނަނީ ކަނޑުން ނަގާ ރާޅުތައް. އެހެން ނޫންތޯ؟ މި ރާޅުތަކުގެ އެކި އެކި އުސްމިނަށާ ބާރުމިނަށް އަޅުގަނޑުމެން ނަންތައް ދިނީމު. އެންމެ ބޮޑެތި އުދައިން ފެށިގެން އެންމެ ކުދިކުދި ރާޅުބާނިތަކާ ހަމަޔަށް އަޅުގަނޑުމެން ކިޔަނީ އެކި އެކި ވަރުވަރަށް އެކި އެކި ނަންނަން، ބޭނުން ކުރަނީ އެކި އެކި ލަފްޒުތައް. މިފަދަ އެތައް ކަމަކުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން އެނގި ހާމަވެގެން ދޭ. ހަމަ މިބީދައިން އަޅުގަނޑުމެންގެ ބަސްކޮށާރުގަ އެކި އެކި ބަސްތައް، އެކި އެކި ލަފްޒުތައް ކަނޑައެޅިފަ ވަނީ އަޅުގަނޑުމެންގެ އަގީދާއާ ވެސް ގުޅުންހުރި ގޮތަކުން. މިގޮތުން އަޅުގަނޑުމެންނަށް ހުކުރު ދުވަހުގެ ކުރިން ހުކުރު ވިލޭރޭ އާދޭ. މުލަރޯދަ ދުވަހުގެ ކުރިން މުލަރޯދަ ވިލޭރޭ އާދޭ. އެހެން ނޫންތޯ؟ އާދެ، މިފަދަ ކަންކަމުން ވެސް އަޅުގަނޑުމެންނަށް ބަހުގެ މުއްސަނދިކަން ވަރަށް ރަނގަޅަށް އެނގި ހާމަވެގެން ދޭ. މިފަދަ ސިފަތަކަކީ ދުނިޔޭގެ ވާހަކަ ދައްކާ 6800 ބަހުގެ ތެރެއިން ވަރަށް މަދު ބަހެއްގަ މެނުވީ ނެތް ސިފަތަކެއް. އެހެންކަމުން އަޅުގަނޑުމެން ދިވެހި ބަހުން ވާހަކަ ދައްކާތީ ފަޚުރުވެރިވާން ޖެހޭ. އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން އެންމެ ރަނގަޅަށް އެނގި ހާމަވެގެންދަނީ އަޅުގަނޑުމެންގެ ބަހުގެ އަދަބިއްޔާތުން. މިގޮތުން އަދަބިއްޔާތުގަ ހިމެނޭ ޅެންވެރިކަމަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަމާތޯ؟ އަޅުގަނޑުމެންގެ ބަނދިތަކާ، ރައިވަރުތަކާ، ޅެންތަކާ، ފަރިހިތަކަކީ އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން އަންގާދޭ ކުލަގަދަ ހެކިތަކެއް. މިފަދަ އެއްޗިހި ހެދިފާވަނީ މައް ދިވެހި ބަހުން. އަޅުގަނޑުމެންގެ ޝާއިރުން ބޭނުން ކުރައްވާފާވަނީ އެންމެ ފުރިހަމަ ރިވެތި ގޮތްތައް، އެންމެ ފުރިހަމަ ރިވެތި ބަސްތައް. މިހެންކަމުން އަޅުގަނޑުމެންގެ ބަހަކީ އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދި އަރަމުންދާ ޝުޢޫރުތަކާ، ޖަޒްބާތުތަކާ، ޚިޔާލުތައް އެންމެ ފުރިހަމަ ގޮތުގަ ސިފަވެގެންދާ ބަހެކޭ އަޅުގަނޑުމެންނަށް ދެންނެވޭނެ. އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވޭނެ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަން އަޅުގަނޑުމެންނަށް އެނގި ހާމަވެގެންދޭ. ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ތެރޭގަ ލިޔެފާވާ އެކި އެކި ފޮތްތަކަށް އަޅުގަނޑުމެން ބަލާލުމުން ވެސް މިކަން ވަރަށް ރަނގަޅަށް އެނގެންދޭ. މިސާލެއް ގޮތުން ދަންނަވައިނަމަ، ސީރަތުއް ނަބަވިއްޔާ އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަމާތޯ؟ މިފޮތަކީ އޭރުވެސް އަޅުގަނޑުމެން ޝައުގުވެރިކަމާއެކު އަޑުއަހަމުން ދިޔަ ފޮތެއް. މިއަދުވެސް އަޅުގަނޑުމެން އެފޮތަށް ހަމަ އެހާމެ ޝައުގުވެރިކަމާއެކު އަޑުއަހަމުން ދަން. އެފޮތަކީ އަދަބީ ފާޑުކިޔުންތެރިން ވިދާޅުވާ ތާ އަބަދުގެ ސިފަ ލިބިގެންވާ ފޮތެއް. މި ފޮތަކީ ބަހުގެ ބަލާޣަތްތެރިކަމާ ފަސާހަތްތެރިކަން އެންމެ ފުރިހަމަޔަށް އެނގެންދާ ފޮތް. މި ފޮތަކީ ބަސްމަގާ، ބަސްކޮށާރާ، ބަސްމަގާ، ބަސް ބޭނުންކުރުމުގެ ރިވެތި ނަމޫނާއެއް. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެންނަށް މިފަދަ އެތަކެއް ކަމަކުން އަޅުގަނޑުމެންގެ ބަހުގެ މުއްސަނދިކަމާ، އަޅުގަނޑުމެންގެ ބަހުގަ ހުރި ގާބިލްކަން އެނގެންދޭ. އަޅުގަނޑުމެން މިއަދު މަސައްކަތް ކުރަންވީ އަޅުގަނޑުމެންގެ ބަސް ރައްކާތެރިކުރުމަށް. އަޅުގަނޑުމެން ބަސް މިއޮތް މުއްސަނދިކަމާއެކު އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލުތަކަށް ރައްދުކޮށްދިނުމަށް. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެނަކީ މި މަސައްކަތުގަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބި ބަޔަކަށް ވަމާތޯ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިހާރު ދެންމެ ވީޑިއޯގަ ތިކުދިންނަށް އެ ފެނުނީ 2004 ވަނަ އަހަރު މިދުފާ މި މުބާރާތުގަ ދެއްކި ވާހަކަ. އެހެންވީމަ މި ޖުމްލަކޮށް މުދައްރިސް ކުރިން ދެއްކި ހުރިހާ ވާހަކައަށް ގުޅުވާލާފަ މި މިދުފާގެ ވާހަކައިން އެއްޗެއް ހަމަ ތިކުދިންނަށް މި ބުނެލަން ބޭނުންވޭ. މިހާރު މިދުފާ ވާހަކަ ދައްކަން ލިބުނު މައުޟޫޢަކީ މި ކޮބާތޯ ސުވާލަކީ؟ ތިކުދިން އަޑުއެހިއްޔާ އެނގޭނެ. ކޮބާބާ މި މައުޟޫޢަކީ؟ މައުޟޫޢަކީ ދިވެހި ބަހަކީ މުއްސަނދި ބަހެކޭ. އެހެންވީމަ އެ ޙަމްދު ޞަލަވާތާ އަދި ފެށުމަށް އެ ގެނަ ވަގުތުކޮޅާ އަދި ޖުމްލަކޮށް އެ ގެނަ ޕޮއިންޓާ ކިތައް ޕޮއިންޓް މި ގެނައީ މައިގަނޑުގަ؟ އެކެއްތަ، ދޭއްތަ، ތިނެއްތަ، ހަތަރެއްތަ، ފަހެއްތަ؟ ތިނެއް. ވަރަށް މުހިއްމު ކަމެއް މި. ލިބުނު ވަގުތުކޮޅަށް އެކަށޭނެ އަދަދަށް ޕޮއިންޓު ގެނަ. ބައެއް ފަހަރަށް މުދައްރިސްމެން އަޑުއިވޭ، އަޑު އަހަން ކުދިން ބުނާތީވެ، މިވެނި ކުއްޖަކު ވާހަކަ ދެއްކިއިރުގަ މި 5 މިނެޓާ 3 މިނެޓަށް ވާހަކަ ދައްކާއިރު 8 ޕޮއިންޓް، 9 ޕޮއިންޓް، 6 ޕޮއިންޓް، 10 ޕޮއިންޓް، 12 ޕޮއިންޓް ހުށަހެޅިއޭ. އެކަމަކު އެ ވާހަކަ މި ބޮޑަށް ބުނެލަން މިއުޅެނީ. އެހެންވީމަ ރާވާލާއިރުގަ ވިސްނަންވާނެ ލިބޭ ވަގުތުކޮޅަށް އެކަށީގެންވާ ވަރަކަށް ޕޮއިންޓު ގެންނަން. އެއީ ޕޮއިންޓެއް އަދި ގެނައުމަކުން ޕޮއިންޓުގެ ހަމައެކަނި އިބާރާތް ބުނެލުމަކުން އެ ޕޮއިންޓު ގެނެވުނީކީ ނޫން. އެއީ ވަރަށް މުހިއްމު ތަންކޮޅެއް. ދެންމެ ކިހިނެއްވީ މިދުފާގެ ވާހަކަ؟ މިދުފާގެ ފުރަތަމަ ޕޮއިންޓަށް ހިނގާ ދަރަޖަ. މި ދަރަޖާގެ ވާހަކަ ގެނައިރުގަ ބަލަމާ ހިނގާ. ފުރަތަމަ މި ގެންނަނީ ރައްޓެހިންނާ މުޚާޠަބު ކުރުމަށްޓަކާ ދިވެހި ބަހުގަ މި ހަމަތަކެއް ހުރި ވާހަކަ. އާދައިގެ ބަހުރުވައިން ރައްޓެހިންނާ މުޚާޠަބު ކުރެވޭ. މައިންބަފައިންނާ މުދައްރިސުންނާ މުޚާޠަބު ކުރާ ގޮތް ތަފާތޭ. އަދި މިކަން ބާއްވާފަ ﷲ އަށް ނިސްބަތްކޮށް މުޚާޠަބު ކުރެވޭ ގޮތް ވެސް ތަފާތޭ. އަދި މިކަން ބާއްވާފަ މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މުޚާޠަބު ކުރެވޭ ގޮތް ވެސް ތަފާތޭ. އަދި މިވަރުން ދޫކޮށްލީކީ ނޫނޭ އިނގޭ. މި ﷲ އަށް މުޚާޠަބު ކުރުމުގަ މިސާލަކަށް ވަޙީ ކުރެއްވުން، ރަސޫލާ ޙަދީޘް ކުރެއްވުން، މިކަހަލަ މިސާލު ވެސް އެ ގެނައީ. އަދި މިކަން ވެސް ބާއްވާފަ އެންމެ ފަހުން މި އެ ނުކުތާ އިތުރަށް ތަފްސީލް ކޮށްދޭން ވެގެން އެބުނަނީ ބާޒާރުމަތީ ތޯޅުވާ ކުދިން ވާހަކަ ދައްކާނެ ގޮތުން ފެށިގެން ރަސްކަމުގެ ކޮއިލު ތެރޭގަ ވާހަކަ ދައްކާނެ ގޮތްތައް ވެސް މި އަޅުގަނޑުމެން ދިވެހި ބަހުގަ އެބަ ހުއްޓޭ، އެ ދަރަޖަތަކުގެ ތެރޭގަ އެބަ ހުއްޓޭ. މިވަރަށް ޕޮއިންޓު ސާފުކޮށްފަ، މި ކިޔާދީފަ ޕޮއިންޓު ރީތިކޮށް ވަށާ ޖައްސާފަ އެ ޕޮއިންޓުން އަތްދޫކޮށްލަނީ. އެކަމަކު ދެން އެ ޕޮއިންޓުގެ ވާހަކައެއް ނުދައްކާ. އެއީ ވަރަށް މުހިއްމު ތަންކޮޅެއް. ނުކުތާއަކަށް ވާހަކަ ދެއްކުމަށްފަހު ނުވަތަ ޕޮއިންޓަކަށް ވާހަކަ ދެއްކުމަށްފަހު ދެން ނުވާނެ އަނެއްކާ ފަހުން އެ ވާހަކަ ދައްކާގެން އެ ރިޕީޓް ކޮށްގެން ނޫނީ ތަކުރާރު ކޮށްގެން. ދެން އެކަން ފާހަގަވި. އަނެއް ނުކުތާއަކީ، ކޮބާ އަނެއް ނުކުތާއަކީ؟ ބަސްކޮށާރުގެ މުއްސަނދިކަން. ބަސްކޮށާރުގެ މުއްސަނދިކަން ހަމަ ބުނެލާފަ ދޫކޮށްލީކީ ނޫނޭ. ވަރަށް ތަފްސީލްކޮށް އެވަރު ވަގުތުކޮޅެއްގެ ތެރޭގަ ގެނެވޭނެ ވަރަށް ގެނައީ. ކޮން ވާހަކައެއް ގެނައީ؟ ފުރަތަމަ އަޑުއެހުންތެރިޔަކު ސުވާލު ކޮށްފާނެ، އޭ ދިވެހި ބަހުގެ ބަސްކޮށާރަކީ ތިހާ މުއްސަނދި ބަސްކޮށާރެއް ނޫނޭ. އެ ޖަވާބު ދެއްވި. ކީކޭ ދަރިވަރު ފާހަގަކުރީ؟ ދަރިވަރު ފާހަގަކުރީ ފަރުބަދައިގެ އުސްމިންތަކަށް ކިޔާނެ ނަންތަކެއް ނުހުންނާނެ. ރަނގަޅު ވާހަކައެއް. އެއީ ކީއްވެ؟ ދިވެހިރާއްޖޭގެ ފަރުބަދަ ނެތީމޭ ދަރިވަރު އެބުނީ. ހަމަ އެއާއެކު އެ ބުނަނީ ދިވެހި ރުކެއްގެ ދޮށުގަ ބޭރު މީހަކު ހުއްޓި މަތި ބަލާލީމަ އޭނަޔަށް ފެންނާނީ ކޮކޮނަޓާ ޔަންގް ކޮކޮނަޓޭ. އެކަމު މަ ދިވެއްސަކު ދިވެހި ރުކުގަ މި ހުރެ، ތިރީގަ ހުރެ މަތި ބަލާލީމަ އޭނަޔަށް ފެންނާނެ ވަރަށް ތަފާތު ބާވަތްތައް، މިރި، ގޮބަޅި، މިހެން ގޮސް އެކި ބައިތައް އެގެނައީ. އެވަރަކުން ދުލެއް ނުކޮށްލާތާ. ދެން ކީކޭ ބުނީ؟ ކަނޑުގަ ނަގާ ބޮޑެތި ރާޅުން ފެށިގެން ކުދި ބާނިތަކަށް ދާންދެން ދިވެހި ބަހުގެ ބަސްކޮށާރުގަ ލަފްޒުތައް އެބަ ހުއްޓޭ. ލަފްޒުތައް އެބަ ހުއްޓޭ. އެހެމަ މިގޮތަށް އެ ތަފްސީލް ކޮށްދެމުން އެ ގެންނަމުން ގޮސް މި ދެން މި ބުނަނީ ދީނީ ވާހަކަ. އިސްލާމީ ގައުމެއް. އެހެމަ މިކަމަށް އެބަހުރި ހެއްޔޭ ބަސް، ލަފްޒުތައް؟ ހުރިހާ ވާހަކައެއް ނުދެއްކޭނެ ކުޑަ ވަގުތުކޮޅެއް ތެރޭ. އެހެމަ ރީތިކޮށް ގުޅުވާލަމުން އެ ބުނަނީ އަޅުގަނޑުމެންގެ ޢަޤީދާޔާ ގުޅޭ ގޮތުން ވެސް އެބަހުއްޓޭ. އެހެމަ ޢަޤީދާޔާ ގުޅޭ ކަންކަމުގެ ވާހަކަ، ޒަމާނުއްސުރެ އަޅުގަނޑުމެން ކިޔަމުން އައި ގޮތުގެ ވާހަކަ. ހުކުރު ވިލޭރޭ، ހޮނިހިރު ވިލޭރޭ. އެހެމަ އެތާކު ނުގެނޭ ސަންޑޭ ނައިޓް، މަންޑޭ ނައިޓް، މިހެންނެއް ނޫން. ހުކުރު ވިލޭރޭ. އެހެމަ ރީތިކޮށް ދިވެހިން ކިޔާ ގޮތަށް، ޒަމާނުއްސުރެ ކިޔަމުން އައި ގޮތަށް ދަރިވަރު ކިޔާދީފަ، ޕޮއިންޓް ނިންމާލަމުން އެ ބުނަނީ، އިތުރަށް ވަރުގަދަ ކޮށްލަން ވެގެން އެތައް ބަޔަކު މި ދިވެހި ބަހުގަ މި އެތައް ކަންތައްތަކެއް އެބަ ހުއްޓޭ މިހެން އޭނަ ފަޚުރުވެރިވާ އަދި ދިވެހި ބަހުގެ މުއްސަނދިކަން ހާމަވާ އެތައް ކަންތައްތަކެއް އެބަ ހުއްޓޭ. އަދި މި ޕޮއިންޓް ދުއްވާލާފަ ދެން އޭނަ މި ބުނަނީ އަދަބިއްޔާތު. ވަރަށް ފުޅާ ޕޮއިންޓެއް. އެހެންނަމަވެސް ހުރިހާ ވާހަކައެއް ނުދެއްކޭނެ. އެހެންނަމަވެސް ދަރިވަރު ނެގި ނުކްތާއަށް ދަމާ ހިނގާ. އަދަބިއްޔާތުގެ ތެރެއިން ޅެންވެރިކަން، އަދަބިއްޔާތުގެ ތެރެއިން ލިޔުންތެރިކަމުގެ ފޮތުގެ ވާހަކަ ދެއްކީ. ފޮތުގެ ކުޑަކުޑަ މިސާލަކަށް އެދެނީ ސީރަތު ނަބިއްޔާގެ ވާހަކަ. ދެން މި އެ ފޮތަށް ސިފަކޮށްދޭން، އެ ފޮތުގެ މޮޅުކަން ބަޔާންކޮށްދޭންވަނީ ތާ އަބަދު، ތާ އަބަދު އެ ފޮތެއްގެ ވާހަކަ ދެކެވޭ، އޭގަ މި ފަނޑުކަމެއް ނުވާ މި މޮޅު ފޮތެކޭ އެއީ. އެހެމަ އެ ހުރިހާ ވާހަކައެއް ދައްކާފަ ދެން ދެއްކި ހުރިހާ ވާހަކަ ޚުލާސާކޮށް ގެނައުމަށް ނުވަތަ ނިންމާލުމަށް ބޭނުންކުރި ޢިބާރާތްތަކުގެ ތެރޭގަ އެއްކަމެއް އެއީ، ފާހަގަކޮށްލަންޖެހޭ ނުކްތާއެއް އެއީ، އެ ދިވެހި ބަހުގެ މުއްސަނދިކަމުގެ ވާހަކަ، އެ ބަސް ހިމާޔަތްކުރުމުގެ ވާހަކަ ދައްކާފަ ދަރިވަރު މި ނިންމާލަނީ. އެހެންވީމަ، މި ޖުމްލަކޮށް ދެއްކި ވާހަކަޔާ އެ މި ލިބުނު ވަގުތުކޮޅާ އަޅާ ބަލާއިރު ހަމަ ވަރަށް ރަނގަޅު. މި ދަރިވަރަކީ ގައުމީ ވާހަކަދެއްކުން މުބާރާތުގަ މި ރަން ވަނަތަކެއް ހާސިލުކޮށްފަވާ ދަރިވަރެއް. އެކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. ދެން މުދައްރިސް ހަމަ ނިންމާލުމުގެ ކުރީގަ އަދި އެއްވާހަކައެއް މި ފާހަގަކޮށްލާފަ ނިންމާލާނީ. ތިކުދިން ވާހަކަ ދެއްކުމުގެ މުބާރާތަށް އަންނައިރު ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ތިން ނުކްތާއެއްގެ ވާހަކަ ބަޔާންކޮށްދޭނެ. އެއީ، ފުރަތަމަ ކަމަކީ، މިސާލަކަށް ކުއްޖަކަށް ލިބެނީ 3 މިނެޓާ، 3 މިނެޓާ 5 މިނެޓު ކަމަށް ވަންޏާ، ނުވަތަ 5 މިނެޓާ 7 މިނެޓު ކަމަށް ވިޔަސް، އެ ލިބޭ ވަގުތަށް ފެއްތުން. ފަނޑިޔާރުން މާކްސް ދެއްވާއިރުގަ މި ފަހު ރަނގަބީލު ބެލް ޖަހާލާ ހިސާބުން ފެށިގެން، ކިތަންމެ ރީތި ނިންމުމެއް ގެނެޔަސް އެ ނިންމުމަކަށް މާކްސްއެއް ނުދެއްވާ. އެހެންވީމަ، މި ގަޑިއަށް ފެއްތޭތޯ ބެލުން ވަރަށް މުހިއްމު. އެ ލިބިފަ އޮންނަ ވަގުތަކަށް. ދެން ފެށުމާ ނިންމުން އެއްގޮތަކަށް ވެސް ދިގު ނުކުރާތި، ހަމަ އެކަށީގެންވާ ވަރަކަށް. ބައެއް ކުދިން އެބަ ދޭ ފެށުން ދިގުވެގެން ގޮސް 1 މިނިޓު، 1 މިނިޓު ބައި އެވަރަށް ދިގުވެގެން ދޭ. އެހެންވީމަ މި އޮއްޓަރު ނުވަތަ މައިގަނޑަށް ވާހަކަ ދައްކާލަން ލިބޭ ވަގުތުކޮޅު ވަރަށް މަދުވާނެތާ އެވަރުވީމަ. އެހެމަ ދެން މިއޮތީ މި މައިގަނޑު. އެހެން މައިގަނޑު އަބަދުވެސް ބަލާ، މައިގަނޑަށް ވާހަކަ ދައްކަން ގިނަ ވަގުތު ހޭދަކުރެވޭތޯ. އޭރުން އެންމެ ރަނގަޅުވާނީ. އެހެމަ އެއާ އެއްކޮށް ވަރަށް މުހިއްމު ނުކްތާއެއް އަދި ނުކްތާއެއް ހުށަހަޅާ ކަމަށް ވަންޏާ، ނުވަތަ ޕޮއިންޓެއް ގެނެސްދޭ ކަމަށް ވަންޏާ، އެ ޕޮއިންޓެއް ސާފުކޮށް ރީތިކޮށް ގެނެސްދިނުން، ޕޮއިންޓު ސާފުކޮށްދިނުމަށްފަހުގަ ޕޮއިންޓު ވަށާޖެއްސުން. އެހެމަ ޕޮއިންޓު ވަށާޖެއްސުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެމަ މި މުދައްރިސަށް ލިބިފަ އޮތީ ވަރަށް ގަޑިއެއްހާއިރު ވީމަ ހަމަ ވަރަށް ބޮޑަށް އެ ބަލަން މި އެ ގަޑިއަށް ނިންމާލޭތޯ. މިހާރު މި ގަޑި ޖެހެން ވަރަށް ކައިރިވެއްޖެ. އެހެންވީމަ ދެން ނިންމާލާނީ. އެކަމަކު އަދި ނިންމާލުމުގެ ކުރިން ވެސް ޖުމްލަކޮށް މި ދެއްކި ވާހަކަ މުދައްރިސް ބޭނުން ތިކުދިން ހަނދާނަށް ގެންނަން ކުޑަކޮށް ޚުލާސާއެއް ކޮށްލަން ނޫނީ އެ ވާހަކަ ތަކުރާރު ކޮށްލަން. އެއްކަމަކީ ރޭވުން. އެހެމަ ރާވަން، ރޭވުމަކީ މި ވަރަށް މުހިއްމު ކަމެއް. ރަނގަޅު މިސްރާބަކަށް ދެވޭނީ ރީތިކޮށް ރާވާގެން، ފުރިހަމަ ރާވާގެން. އެހެމަ ލިބޭ ވަގުތަށް އެކަށީގެންވާ އަދަދަށް ނުކްތާތައް ޖެހެނީ ރާވާލަން. އެ އަދަދަށް ނުކްތާތައް ނަގަންވާނީ. އެހެމަ އެގޮތަށް ބަލާފަ ރާވާނީ. ދެން މި ފެށުމާ ނިންމުމާ އޭގަ މި މެދުގަ މައިގަނޑު މި އޮންނައިރުގަ ކޮންމެ ބަޔަކީ ވެސް މުހިއްމު ބައެއް. އެހެމަ އެ ބަޔަކަށް އެކުއްޖަކު އަބަދުވެސް ސަމާލުކަން ދޭންވާނެ އަތްދަށުން ގެއްލިގެން ނުދާ ގޮތަށް. އަދި އެއްތަންކޮޅު ބުނެލަން ބޭނުންވޭ އެބަ. މިހާރު ބައެއް ކުދިން އެއްކަލަ މި މައުޟޫ ލިބުނީމަ ވަކި ހިސާބަކަށް ވާހަކަ ދައްކާ އެބަ ހުއްޓާލާ. ހުއްޓާލާ ހުންނާނެ ޕޯޑިއަމް ކައިރި ހަމަ އެއްވެސް އެއްޗެއް ނުބުނެ. ހުންނަމުން، ހުންނަމުން، ހުންނަމުން ގޮސް 3 މިނެޓު މިސާލަކަށް މި ދަރުސް ސާނަވީ ވެއްޖެޔާ 3 މިނެޓު ވަންދެން ވާހަކަ ދައްކަން ޖެހޭ. އެހާއިރު ވާއިރަށް ދެން ބެލް ޖަހާއިރަށް އަނެއްކާވެސް ކޮންމެސް އެއްޗެއް ކިޔާފަ ދެން ނިންމާލަނީ. އެއީ މާކްސް ހޯދަން. ދެން ސުވާލު އުފެދިދާނެ ކަންނޭނގެ. މިގޮތަށް ހެދުމުގެ ބަދަލުގަ ހަމަ ހިތްވަރުކޮށްފަ އަނެއް އަލަށް އެހެން ފަށާ ކުދިން މި ވާހަކަ ދެއްކޭތޯ ބެލުން ވަރަށް މުހިއްމު. އެ ކުއްޖާ ވާހަކަ ނުދައްކާ ޕޯޑިއަމް ކައިރީގަ ހުއްޓިއްޖެ، މި ވާހަކައަކީ ހުއްޓޭ ކޮންމެ ވަގުތަކީ ނުވަތަ އޭނަ ހުއްޓުން އަރާ ކޮންމެ ވަގުތަކީ އޭނަ އިތުރަށް ހުއްޓުން އަރާނެ ގޮތެއް. ކުރިއަށްދާން އުނދަގޫ ގޮތެއް. އެހެން ހިތްވަރުކޮށްފަ ވާހަކަ ދެއްކޭތޯ ބެލުން ވަރަށް މުހިއްމު. އެ މުދައްރިސް އުއްމީދު ކުރަން މި ލިބުނު ވަގުތުކޮޅުގެ ތެރޭގަ ތި ކުދިންނަށް އެނގިފަ ހުރި އެއްޗެއް އެހެންނަމަވެސް މި ހަނދާން އާކޮށްދިނީ. އެހެންމަ މި ރަނގަޅު މި މައުލޫމާތުކޮޅެއް ދެވުނު ކަމަށް މުދައްރިސް އުއްމީދު ކުރަމުން މި ހިސާބުން ނިންމާލަން. ހުރިހާ ކުދިންނަށްވެސް މުބާރާތުގެ ކާމިޔާބަށް އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ދޭތެރެއަކުން މި ތިޔަ ދަރިވަރުންނާ އަދި ޓީޗަރުންނާ ބައްދަލުކޮށްލީ މި ދެ ސެޝަން ދޭތެރޭގަ ކުޑަކުޑަ ބްރޭކެއް ނަގަން ޖެހޭހެން ހީވަނީ އެބަ. ބައެއް ދަރިވަރުން ވަރަށް ވަރުބަލިވެފަ ތިބިތަން ވެސް އެބަ ފެނޭ މޭޒުގަ ބޯ އަޅައިގެން. އެއޮތީ ކުއްޖެއް، އެކުއްޖާ ވެސް އޮތީ ބޯ އަޅައިގެން. އަވަހަށް ތެދުވޭ. އެހެންމަ ކުޑަކުޑަ ބްރޭކެއް އަޅުގަނޑުމެން އެބަ ޖެހޭ ގެންނަން. އަޅުގަނޑަށް ކުޑަކޮށް އެބަ ފެނޭ ބައެއް ފޮޓޯތަކާ އެއްޗެހި. އެހެންމަ މީ ތަންކޮޅެއް ދިގުދެމިގެން ދާ ސެޝަނަކަށް ވީމަ، އަޅުގަނޑުމެން ގަޑި ފަށާނީ 5 މިނެޓް ފަހުން. އެހެންމަ ކުޑަކޮށް ތެދުވެލާ، ކަސްރަތު ކޮށްލާ، ކުޑަކޮށް މިހެން އަތްތަންތަން ތަޅުވާލާ ހަދާފަ، ބޭރަށް ނުކުމެލަންޏާ ބޭރަށް ނުކުމެލާ. ޓީޗަރުން ސަމާލުވާތި، އެކުދިން އަނެއްކާ މާ ދުރަށް ދިޔަ ނުދޭތި. އަނެއް 5 މިނެޓް ތެރޭގަ ގެނެސް އަލުން އަނބުރާ މިކޮޅަށް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާތި. އިނގޭތޯ؟ ދެން އޮތީ ވެސް ހަމަ ވަރަށް މުހިއްމު ވާހަކަކޮޅެއް. ތިޔަކުދިންގެ މުބާރާތަށް ވަރަށް ބޭނުން ހިފޭނެ ވާހަކަކޮޅެއް. ޚާއްޞަކޮށް މި ގަޑިތަކުގެ ބޭނުން ރަނގަޅު ކޯޗުން ލިބިފަ ނެތް، ރަނގަޅު ވާހަކަ ދެއްކުންތެރިން ލިބިފަ ނެތް ދަރިވަރުންނަށް ވަރަށް ވަރަށް މުހިއްމު. ބައެއް ރަށްރަށުގަ އެބަ ތިބި، މާލޭގެ ވެސް ބައެއް ސްކޫލްތައް އެބަ ހުރި، އޭގެ ޒާތުގަ ހަމަ ރަނގަޅު ކޯޗަކު ނެތް، ވާހަކަ ދެއްކުންތެރިޔަކު ނެތް ސްކޫލްތައް. އެހެންމަ މި ބޭބޭފުޅުންގެ މި އިރުޝާދުތައް ވީހާވެސް ބޮޑަށް ސަމާލުކަން ދީގެން ތަބާވެވޭތޯ ބަލާތި. މި އެ ބުނެދޭ ކަންތައްތައް، އާ ކަންތައްތަކެއް ވެސް ހުރެދާނެ ކަމަށް ބަލާފަ އަޅުގަނޑުމެން ހިއްސާ ކުރަމުން މިދަނީ. އެހެންމަ 5 މިނެޓުގެ ބްރޭކަކަށް، ކުޑަކުޑަ އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށް ދޯ؟ އެގޮތް ރަނގަޅެއްނު؟ ވަކިވެލި.